ยาบาจีญาบ่ติ๋มลูกกูถ่อดิเตียโกเว้งาโกอองลุ้ซ้ํามาอูอ้อยเตียโกอซุ้ดไตปี้ตั้วออลูเรโกเปียวไหนปะไหนเนี่ยอณีทายောက်เดอะอเส้นยောက်อองาลุ้มเหมดาเว้ลุ้มเหมติ๋มมาบ่ลุ้มกูติ๋มเสร็จผิดตาซื่อแล้วเนเซ่ติ๋มจ้องอ่ะปู่กูเนี่ยเลยจ้องเนี่ยเลยยีนี่ดาผิดเดอะพ่อยติ๋มซ้ํามาเนี่ยเปียวติ๋มจิมบ่ปะมะติ๋มมาบ่ติ๋มมาเนี่ยมะเล่บ่มะเล่จินน่ะซื่อรอเบลุ้ลุ้บบีดิเล็กกะเลยเว
ตั้วมาบ่ฮู้บ่ตั้วมาบ่ตั้วดูอุ้มมาดูกูไปสเกซี้จ่าเลยสู่บ่ดูซี้ดับมาโหซะนะเบ้งเน่สิดาเว้ยเลมาบ่ใต้มาบ่ไปสเกซะซี้รู้สิดิเน่เบ้งเน่คว่าซี้บี้ตะกะล่ะซี้ๆเน่ตะคะเน่นอกจ่าดูตั้วดาละโหล่ะกูว่าซี้ย่ามาบ่ดอกตุ๊บะตาตุ๊กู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 อีหยากกูอ่ะอลุลุตั้วดาอะเปียตรุบิบ่ามาเน่นๆลั่วแล้วเนี่ยได้ลุดอกมามาบ่ฮู้ แล้วดิเนี่ยเล็กไอ้นี่เนี่ยคาเรชุยอ่ะช่าอะไรชุยช่าอะไรแล้วดอกมามาหมอกูแล้วดิเนี่ยเล็กไอ้นี่เนี่ยคาเรชุยอ่ะช่าอะไรชุยช่าอะไรแล้วดอกมามาหมอกูแล้วเนี่ยอลุเลี่ยวอลุลุตั๋วซิกก็หนีพี่แล้วลุหนีพี่มาไอ้สิกนอกก็หนีไล่ลุออกได้ลุเนี่ยดอกตรุติมาหมอกดอกตายไปกะเลจุ๊ย้ายย้ายพี่เลยสิกก็ย้ายเนี่ยล่ะซิกก็ย้ายเนี่ยเลยสิกก็ไม่ไล่อูดาตั๋วอูห่าอูช่าอูห่าเนี่ยตะคายเพี้ยล่ะบ่
จิญญะเลยลูกสรว่าจุดๆสิทธิ์อติเลเนี่ยเรียนน่ะหมดเพิ่นเนี่ยจุดๆโกกโกกไอ้ตะหมู่ชောင်จินน่ะยี้โหตะโกลงผิดตัวเนี่ยโหต้ายเลจิญญะเลยสรคุกขึ้นมาสิบาเลยตะคาเลตะหะซุ้หะกาหะโคหะเนี่ยบ่เปียตรุเตียนน่ะบ่เนาะอะซ่าတော့กาเลยสวยกาไล่โคเลยสวยโคไล่ ไอ้ลูกแต่หาสุดแต่ซัวซุซุเนี่ยเลิกเลิกเนี่ยบ่มันไม่สิเว้ยเนี่ยแต่นี่ซุเนี่ยก้านี่คุบจ๋าบ่เนาะเมนอกจากแต่ละโตโตล่าหลอกไอ้หลูမျိုးหลูเลิกไล่แต่คราวเนี่ยตรุอกุฏะตาล่ะลาจินเนี่ยเนี่ยนี่ล่ะดุ๊กลาลาด้าลาล่ะเบลุเข้ามาเบลุก้าเอามาสัวตรุอ่ะตีมิตาตรุไอ้หลูผิดตัวล่ะครับล่ะลูก้าโกก็ตีตัวพี่ไอ้หลูตรุตูต้ายเลเจนท์โบบ่หลูดอกตัวเพราะฉะนั้นตูผิดตัวพี่ตูก็กว่าผิดตัว กูเลยไปจุดงาบาตีลาสอดดีเลยสรว่าจุดๆจิ้นหามาครับไม่จิ้นปุ๊บอ่ะไอ้หลูไม่จิ้นเนี่ยด้วยแล้วเว้ยจุ๊ดตัดพี่กูไม่ให้ตัดดิโลเว้ยลุ้ดตัดปุ๊บอ่ะดูดิไม่จิ้นโลไม่ลุ้ดตัดอ่ะจิ้นเห็นขอดิงาบาตีลาอ่ะจิ้นเสียกูไม่ลุ้ดออกงาบาตีลากูเค้าเค้ารู้ก็จิ้นเห็นเนี่ยไอ้จิ้นเนี่ยงาบาตีลาอ่ะเค้าเค้ารู้ก็ส่องตัวมาธรรมะหวยเรกติธรรมสารีด้วยดูမျိုးပြောတာเค้ารู้จ้าพูนี่จ้ามา
ဲ့ကတိတောက်လျှောက်သွားတယ်ဘယ်လိုဆိုရလဲအဲအဲ့လိုဆိုတော့ပြောပါစေတရားကျင့်တဲ့သူကိုတရားဆောင်သွားတာဗျတရားဆောင်သွားတယ်လို့ဆိုတာကိုကဆောင်ရတော့ကိုကတရားဆောင်ပဲပထမတော့ကိုကတရားကိုဆောင်ရတာပေါ့ဗျာတရားကိုကိုကဆောင်ရင်ဆောင်ရင်းနဲ့မှာနောက်ကြတော့တရားအသက်ဝင်လာပြီလို့ဆိုရင်တရားကိုဖြစ်သွားပြီဆိုတော့ကိုကတရားဆောင်သွားပြီတရားကိုကိုကနေမကျင့်ရတော့ပြီးသွားအဲ့ဒီလာကြင့်ပြီးသွားတယ်လို့ပြောမှာပေါ့ဗျာအဲအဲ့လိုပဲကျုပ်တို့ကြင့်ကြမှာငါဘသီလာကိုကြင့်နီးကိုကျုပ်တို့ဘုန်းကြီးတွေတစ်ချက်မှမပြောဘူးငါဘသီလာတော့ပေးပါတယ်ငါဘသီလာကြင့်နီးကိုကျုပ်တို့ဘုန်းကြီးတွေတစ်ချက်မှမပြောဘူးမပြောတဲ့အတွက်ကျုပ်တို့တရားတော်ဘာတွေလည်းတစ်ချက်မှမကြင်တတ်ဘူးတစ်ချက်မှမကြင်တတ်တဲ့အတွက်လည်းကျုပ်တို့တရားတော်ဘာတွေငါဘသီလာကိုရကိုမရဘူးဒီကနေ့ဒီငါးပါးတိလာကိုယူပြီးဆောင်းနေရတုံးရှိသေးတယ်။ငါးပါးတိလာကသူတို့ဆောင်းသွားပြီဆိုတာမဖြစ်ဘူး။ပြောရမှာပေါ့ဗျာ။ဒီတော့ပြောပဲဆိုရင်ဟာဘာဖြစ်လို့လဲလို့သိ။ကျုပ်တို့ဘုန်းကြီးတွေကိုကြင့်ဖို့နီလန်ပေးတဲ့ရှင်ဘုဒ္ဓဂေါတဆရာကြီး။ဒီဘုန်းကြီးပေါ့ဗျာ။အဲ့ဒီဒီဘုန်းကြီးရဲ့စာအုပ်တွေရေးခဲ့တာ။အဲ့ရေးခဲ့တဲ့အထက်မှာငါးပါးတိလာကိုယူဖို့နဲ့ပေးဖို့ပဲရှိတယ်။ငါးပါးတိလာကြင့်ဖို့မပြောဘူး။ငါဘာတိလာကျင့်စရာပစ္စည်းမဟုတ်ဘူးလို့ဒီလိုမှတိလာကျင့်စရာပစ္စည်းမဟုတ်ဘူးလေပြောလို့ဆိုကျင့်စရာပစ္စည်းမဟုတ်ဘူးဆိုတော့တရားမဟုတ်ဘူးလို့ပြောတာဗျာဘလို့ဆိုတော့ဗျာတိလာကတရားမဟုတ်ဘူးဟိုတရားဆိုတာကျင့်ရတဲ့ပစ္စည်းဟုတ်ဗျာတိလာကျင့်ရတဲ့ပစ္စည်းမဟုတ်ဘူးဒါပဲသူပြောတာကြီးဘလို့မြန်ပိုက်ကန်းတယ်လို့သူပြောမှာပေါ့ဗျာအဲ့တော့တရားကအကျင့်တရားဘာတော့လို့ဆိုတဲ့ခါကျတမထတရားတဲ့
Vipadana ka lai tiyā re. Tamatharo vipadana ro lo ma. Jien ra wu ya. Eta jien ziyā tiyā re. Tu bio lai ka ma. Jien ziyā re ma. Tila vipāro pya. Tamadhi ne bhiñyā ve. Jien ziyā pya tā yu ya. Ha pya pya. Tu jien ziyā lo bio lai ha ka. Ariya mekhin shibha. Jodoh pya bio lai. Ariya mekhin shibha lo sura. Jodoh bodha bata tai jabu bita si jare no. Tamad. Ariya mekhin shibha jien ziyā tiyā ve. Ariya mekhin shibha re ma. Asai bai dhoku khala dekha jara. Tila atapai tazu ba re. Tamadhiya le tazu ba re. Pinyale de Zubare, ho, Jinzia, Tonguya. Do Jinzia lo velo bioros, Ria desa leje shirarema. Ria desa lejeca palosia, tomu, mizia, chide, to losia, kesa, lupio, pagisa shiro. Tiria desa lejeva, pagisa shiro. Doka desaga, a di canabu kesa shide. Do dia, toga desa, di alo, do a di can shide. Doka di alo. The Muria did a baggage, a bear canaki sashi, do bear can pay up. Niroda did a ba, Kisa shiro, Lucy, no, a sidecam. You do side to a job, Niroda. Mega did a baggage, I see the lelus recaja, a bois can. You was a bois is a gin water, a gin out of all. Giamia, Mega idea did a area. A mega idea did a river, did a bar. Tamari lebare, dinya lebare. Cool, Jodo, she would rather see your raga. But look, Dila, Jinzia move here. But Jia maga, the marine binya, if she did. Eddie Grega, Eddie Sa, Judoa, Pia, Sa, Lulu, Pippa. Jodo would over that indeed, Jare, Pogdo, she did it, Dadrava. But I'm a boga, Poga, Piavevo. Do the aboga or she boga, Goda. Buddha Godavevo, a two-dia poke, a lay boga. Now a so boga of Babia Dinzara and Moya. Oh, put up your letter guard. Or the Sierra Uboga. Sierra Uboga, Palidorigo, Pamalu, Pian Gira, I see. Baba to do Chaja to Jigam Shu. Palidorigo, Pamalu, Pian Gira, Kamale, Manlate, Lum, Hopulu to be all. Pavilu let the Brisa Moba go ye tied as a denharaya. Denkara, say to go good at denkara diaruti. Denkara gaze uruara diudo, jaudia, levan, a buvian lupide, yapide, denkara diaruti. Denkara bonya bonya denkara, bonya bonya aninzas, denkara diaru. Denkara go doga yam bean. The kuma man, the kuma, my all hair, so that the whole unit loda, do the ulu to be all my boy. No. Tamago no liu, Yorekama, Taka do Puada to Mo. Eluvoya. Tamo nebulator. Tamozra, Tamarevo. Eh, Tamazra, Judo Buddha Badaya say, Ria Mega Tamak Liu, Ria Megin Shibau, where Tamalu Yom. Who had the Madi Adama, Lulu Miao? Ella, oh, she bought a brother, oh, Shara Uga Pelubiruso. Tamo Melidan, Pulidan. Neighbor, Beria, who saw a door. Sevado de Aro, Miati. Oh, Tama, Sevashi. Melida, I let the yard, Pulida, I let the yard. Neighbor, I let the yard. Beria, I let the yard. Beria, the yard, I let the yard. Edlus raw, Luribiora, Beha, never go below on heads. We'll go look to with Gala. The Matai, Harry, go shop door. Bed, do the Adi, my lay, look, Lubioma, we are both so fit as she Ubo, Sierra Ubo, we are not. Do Nidia Yira, she was a little Lubioma, Boka da Moba, no? The guy go, young Modida, no Timbolo, young lady, you are your little mother. So, Luda, eh? Judo, the Abatija, Lubioma, no? Eddie, she would have got on a big gala. Pure Lido, Piae, Ria Megan, she barema. Tijia media, Ria Megan, Emma, Tila Baba Yen, eh? Tila, the Yamueno, the Marine Pina, Vijia Palu, to be all the Abbey Lutra. To what do you yet get a Sachiro? No, they are sad, the Lutra Hamulu. To be all like that, Shellum Yaro. Shellum Yaro Lutra, Jalet, the Jada, Nibon, Tongchi Jada, the Tongjodari.
เออบาเปิ้นเนาะสิเนาะอม้าจาเนี่ยอมันผิดสุดแล้วหาမျိုးดูเนี่ยบดุมันไม่ช่วยถัดดอกที่อม้านี่พี่รอช่วยตัวบดุมันไม่ต้นถัดดอกอ๋อไอ้ดิลุผิดเลยล่ะไอ้ดิลุผิดดอกไอ้อม้าจีไดแม้จรุอ่ะหนีนี่จาดอกตะเกเรตะเกเตยาโหสัจจิ่นแม้สุยตีละไปเจียวอ๋อตีละเตยาเว้ยตีนอวิริยะฤดุสติฤดุสมาธิฤดุสว่าชีก้องชื่อแม้ วิริยะตราแล้วเว้ยไม่โค้ได้หรือแล้ววิริยะท่าอ่ะเว้ยตัดได้หรือแล้ววิริยะท่าอ่ะเว้ยวายามะแซ่ราเว้ยบ่เนี่ยตุ๊กเนี่ยตั้วโค้หลุเปลี่ยนตัววายามะไม่ใส่เพิ่นเนี่ยตั้วโค้เนี่ยค้ามาเว้ยใช่ไอ้เจี้ยนนี่พี่รอตะคาได้ย้ายลุไล่ตาค้ามาบ่เนาะเอ้อแล้วสุโลราก็วายามะหลุสุรากะเลเนี่ยดอกเตียะบ่ผู้ตะติไดก็แล้วเว้ยเตียะบ่ผู้ซันไดก็แล้วเว้ยเตียะบ่ผู้ตมาติไดเตียะบ่ผู้ ทีนี้เราပြောมั้ยဆိုရင်တရားကဝါယာမှာလဲတရားမဟုတ်ဘူးတတိလဲတရားမဟုတ်ဘူးတမာတိလဲတရားမဟုတ်ဘူးအဲခုနကပြောခဲ့တယ်မတရားတာတွေကိုဝိရတိရှောင်ကျင်တယ်ပေါ့တတ်ချင်းဆိုတာမတရားဘူးလို့ဆိုတတ်ချင်းမှဝိရတိရှောင်ကျင်တယ်ခိုးတာမတရားဘူးလို့ဆိုခိုးချင်းမှဝိရတိရှောင်ကျင်တယ်အဲလိန်ချင်းကမတရားဘူးလို့ဆိုလိန်ချင်းမှဝိရတိရှောင်ကျင်တယ်ဒီဝိရတိတွေကတရားတွေ ဒီဝိရတိတွေကတရားတွေပြည့်ပြည့်တော့အဲ့ဒီဝိရတိတွေကတမဝါစာတွေတမကမ္မန္တတွေတမအာဇီဝတွေဆိုတော့ကျုပ်တို့တီလာရည်ပြတမဝါစာဆိုတာလည်းပဲမလိမ်ပဲနဲ့ပြောတဲ့စကားတွေလို့မဆဲပဲနဲ့ပြောတဲ့စကားတွေဆိုတော့ဒါတီလာရည်ပြအဲတမကမ္မန္တဆိုရင်လည်းပဲမခိုးပဲနဲ့နေတဲ့ဟာတွေလို့မတတ်ဖဲနဲ့နေတဲ့ဟာတွေလို့ဆိုတာပြဒါတရားတွေပြတမကမ္မန္တတမအာဇီဝလို့ဆိုတာလည်းပဲသူများပစ္စည်းအချောင်းလိုချင
ตีตีเตียก็บ่เตียยินเปียวจุโลเนาะเตียโหดีนี้จุเปียวไว้ล่ะซะเปียวไว้ล่ะเลยเตียโหจุโลไม่ตีนี่จาบ่เปียตะจุโลเตียโหจุโลตีจาบ่เปียโหลเด้ဆိုပြီးတော့จุโลเตียโหပြောล่ะเฮาตีล่ะเตียเปียเอ้อนี่ตีล่ะเนี่ยดาวนามาตีล่ะโกปัมโพเบ้นี่เด้อย่านี่ตามาวายาบะตามาตะติตามาตมาดิอ่ะตีล่ะอาเบ้นี่เว้ยสิ တရားအားပေးတွေပဲရှိတယ်တရားမဟုတ်ဘူးလို့ပြောလို့မကောင်းဘူးပေါ့တရားအားပေးဆိုတော့လေတရားပဲပေါ့ဗျာတကယ်တရားရင်းကပဲမှာလို့ဆိုမခိုးတာတရားတယ်မလိန်တာတရားတယ်ပတ္တတာတရားတယ်ဘယ်လိုပြောလို့ဆိုမခိုးတာမလိန်တာမတတ်တာတွေကတိလားတွေပဲမဟုတ်ပါလားခင်ဗျားတို့ရဲ့ဟိုပါဇက်ထဲကိုထည့်ပေးလိုက်တာဘာနာတိပါတာဝုရပတိပါဗျာအာရဏာတာဝုရပတိသိခာပဒံတပါတိယာပိပါဗျာနဲ့ ခရတုပါဇက်ထဲကိုထည့်ပေးလိုက်ပါးတွေထည့်ပေးလိုက်တရားတွေထည့်ပေးအဲ့ဒါတရားရင်းတရားပဲအဲ့ဒါမှမပါဘူးဆိုရင်တော့ဘယ်ဟာမှတရားမဟုတ်ဘူးတတ်တာချောင်းကျင်တာမပါဘူးခိုးတာချောင်းကျင်တာမပါဘူးလိန်တာချောင်းကျင်တာမပါဘူးအဲ့ဒါလိုမျိုးများတကယ်တရားတွေမပါဘဲနဲ့ကျင့်ကျဉ်းစားကျင့်ကျင်တယ်လို့ကျင့်တရားကျင့်တာမဟုတ်ဘူးပြောမှာထွက်လေဝင်လေတွေရှုတနာကြီးထိုင်ရှု นานาอีไทชุติชุตุ9นาทียีมาตองไทชุနိုင်เลยบ่เปล่าถั่วเลยวนเลยบ่พอครับเอ้อตะเกลุตัตตาช่องจินามาบ่าวคู่ราช่องจินามาบ่าวคู่ราช่องจินาเลยเลนาช่องจินาดิอ้าไปได้อนิเนี่ยบ่ฮู้รู้สิแล้วเช่อเตียบ่ฮู้จุ่ตะเบลีเตียวยาครับเปล่าออกมาจ้องเลยก็บ่ตะเบลีเตียวจุ่ตะเบลีเตียวสุดาตะเบลอบ่ฮู้ป่าวตูอ่ะจุ่ณีได้ตองบ่ฮู้ต้อแท้ล่ะ ပကံရအောင်တာမိလောက်ပြားဆိုရွာသုံးပါပဲရတယ်သူကညဘက်ကြာပြိတ်တွေရွတယ်ဗျာတခါလေတပန်တာဆက်ကဝါလေးသူအထရာကိစ္စတို့ဒီဟိုသားနဲ့အတန်ကလည်းကောင်းတယ်သူကဟာကျုပ်တော့တယောက်တည်းအေးသေးနဲ့ညင်တက်တက်နေနေရအဲ့ဒါကြီးကြားနေရကျုပ်လည်းနားလည်းပဲကလောနေရပြီဟာဒုက္ခပဲကွာနာကြီးကြာကောင်းတာဒါနဲ့နေတော့ရလောက်ပေးနေတော့နေတော့ရလောက်ပေးနေရင်လည်းသူဆက်ရွနေတာပဲလို့ဆိုတော့ เราจะตะนี่เราตุ๊ตั้วสกาပြောတာပဲตัวจองเลยจองจุ๊กก็จองเลยจองဆိုတော့ဟာရှင်อ่ะသိခါဘယ်လောက်ရတော့လို့မေးတယ်ခါကျတော့ तू တရားလို့ခြင်းလို့တဲ့အဲ့တရားဘာလို့ဖို့လဲလို့မေးတယ်ခါကျတော့ तू ကောင်းငင်ကနေပြန်ပြီးတကလာသူ့ရဲ့ရဟန်းတကရွာကိုသူပြခြင်းလို့အဲ့ဒီလိုကိုကျုပ်ကိုပြောတယ်ဗျာဟာဒါရှိတာလူကြီးကောင်းငင်ပြန်လို့ဖြစ်ပါမှာလို့ပြောတာပါလေအာဇန်ဆိုတာဖြစ်တာပေါ့တဲ့သူပြောတာ
Babylon me yadagago, Edelau Biagina, do yadaga, take Tore, take Lure, take Lure, and go up and do Jesu Sanapu. That's a salivary day of what? Ah, Sunday now, or Sunday night, good one. Sunday night, Missouri Dilu, Lera Gilu, and two Haribaji, and do dinner Sakanega. And do a letter and the Yahoo Yar. Tetan the Yaras, Chigaya, a Gisimola. Era Yanni will the Karachoja. Do a gojim about a gojim machine to let you. Ajawlo, Elum Yolo jarred it, a delay of Wibu jarred it, Sadinaga. And I never got it, Sadinaga, and a bedoro out to go to Sadinaga and eternal. Do Yanaga let Chimio Chen it was. Do Yanaga Chimio Chen, gay, Dore, Babi of a gongin piano, and load of a heart. I could like it, I looked to your Kaji gongin piano, Jimmy, who may have Hosea Ulu, Lubiola. But why are you looking at Doa Yavi? Because I don't want to see the Imlu de Bubialo. Could you do that another of my Yansra? Need the Yi, she did ya. Now what he, Siane, do near, need the Isiane, to move with Siane, do near. Take a look at now, I'm machine taking, do never. Need the Isiapi, Ubi, the Siapi, Lubi, Nee Siame, need a little TV out of a door. Judo Piale de Adenaga, era munit in Aria, Riapia Dinetra, Sadinabo Bubia. Oh no. A cookie gala, Judoa, going live will be Davi solution, do Sadinai Bull like that. Lady Bayado Baruga. Sadinai Odole, you mauba, Judulum, you gave out. Did of your misery, Nate Yisura. Oh, Sia Riapia Nidus, eh? The Bello de Duo. Sagabio is a Mindilo, Mibione Hata Pare. Riari, Mabiore, a pure mu biore, do dama mola. The way the cool lobby looks to Lucia Leve, a ria lungane, do you pay a lungan lobby so you mean to look lone hat a pare? Or to lumulu biova mola. Elumulu to raw. Say, I need be the do, a ria da gubini. Say, I need the low look, the low knee, the low tie, the low guy, such is it. Jarro do let ria jidora, we are ria jinning, oh. ตุ้ด้วยขอดาพี่ครับโหเสียงกรีดกองโหเสียงเต็นหน้าเจ้ามาปู่พี่ตะกะละเต็นหน้าหลุดได้คําว่าเสียงกูจู้ดิเลยตกพี่ขาขาไทจิไทอีหลุดไข่หน่าบาเพียครับแล้วตุ้ดเสียงกรีดกูหลุเสียงหน้าผิดตอดแล้วบ่เอริเฉยมาเหยียดอกชะเลยสุชินจี้เนี่ยต้วยพี่แล้วตะคาอีตอกเส้นไอ้ยันแตกบ่ครับซ้ายชิด้วยโหต้วยพี่เลี้ยงอ่ะเลยครับอะคูเลยเวอริยะผิดพี่ตาอุบิเสยเสียเนี่ยต้วยพี่งานนี่เราเลี้ยงไล่ดอก ตุ๊ดเว่แล้วเว่เบ้คันไหนเนาะมันอริยะผิดออกล่ะบ่เนาะอือทีหลูมิวชี้ขากะอริยะลุกขึ้นมาเนี่ยตู้เลยเว่ถ้าอย่างอุบิเสยเนี่ยเกณฑ์บีตะกะล่ะตบบ่ดาเนติยีเนี่ยเนติยีเฉียเนี่ยเกณฑ์บีตะกะล่ะง้าว่าด้วยมาไม่ได้อ่ะกูแล้วงั้นเสียงตบว่าเว่ชีตะเรเอ้อแล้วงั้นเสียงเนติยีโหลนี่มาบ่ลูกเนติยีไม่ชีเว่เนี่ยลุกเลยลูกสระเจ้านี่เจ้าตองนี่ผิดตัวตะเด้บ่เอ้องั้นเสียงเนติยีชีได้สิมานี่บ่ก้าวเด้บ่เน
ก็ไปเอางางาชิงโอ้ในดีไปไหนเนี่ยอศีลที่สิบีอันนี้ส่วนนี้ก็พ่อจีจะเป็นในดีอยู่ไหมพี่อาร์ตอนนี้ตัวในดีอยู่อยู่อยากจะไปเปลี่ยนตาดิไอ้จ๋าตัวในดีอยู่อยู่เจ้าตัวไปเปลี่ยนตาเลยเขาจะก็เสียตาดิไปเราไม่ยุ่งในความรู้ใครไม่รู้ใครไม่รู้ไอ้จ๋าไม่ยุ่งเราหัวอยากดูเลยไอ้ลุงเนี่ยเจ้าก็เลยรู้สึกบาลูมาดูตัวลุงนี่แกนี่ที่ชุดเดียวน้าบ่อยาเนี่ยเดี๋ยวเนี่ยตัวบาลูดูสิเนาะ ดูว่ามันก้าวหน้าสุดแล้วไอ้จ้ามันตีแล้วสุดแล้วฮะก็เช่นดาวโมมันนี่ลูกพี่มันลาบว่าเราเนี่ยดูมันก้าวหน้าสุดสง่าเลยเช่นยี่ยี่ดาวนี่อะไรเอ้ยลูกเสียงหูเชื่อไปตัวเส้นนี่ว่าเราเจ้าเนี่ยเจ้าชาไปไหมสุดแล้วเชื่อไปมาเส้นนี่ใครไม่เจ้าเส้นนี่ใครตัวเด็กขาเด็กบ้าเลยจบวิเลยเดี๋ยวเขาบอกอย่างบ้าบ้าเนี่ยสุดแล้วตัวเองเลยบ้าเลยตัวเด็กแก่กูเล่าเด็ดตัวเด็กแก่ใจเด็กกูลาเรื่องดูอย่างดูยันเด็กเขาดู
ตัวนี้ก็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 ตัวนี้ก
อ่าเว้ยในดีเสียเอาแม่ไม่ตีโลหรือเปล่าเลยสิเนาะแม่ลอตาบีกว่าเลยรู้สึกเนาะแม่งานในดีเปี่ยวตาเลยเนาะบ่แม่เปี่ยวขันในตะละตัวเปี่ยวจริงเปี่ยวเด่นตัวอ่ะหุบบ่าเลยแกตะรู้สึกเนาะเลยแม่ตั้วรอโหลจะเปี่ยวไล่ตาพอตั้วรอหลุเปี่ยวไล่ตาตัวตั้วแหละถั่วตั้วเลยตะไปกลีลวยลูกอีซีดิเส้นชะตั้วแล้วตั้วตัวดูเบยตั้วแล้วเมี้ยหมูเนี่ยตะแฟกันเย็บไรสุดเลยหยัวโหตัวรู้เนี่ยสุดจะเมียวจะพุ่งนี่ชื่อย
ยูเมียคือเอาคือเราเขาได้ชิมเนี่ยดูเช้าตอนนี้เบียดได้ดูก็นี่เนี่ยเรื่องจะเอาตะคู่บ่ก็นี่เนี่ยเรื่องอะไรจะเอาเนี่ยไม่ใช่สิ่งเนี่ยดูเลยตอนเดินจะเอาหนูพาจะเอาหนูถ่ายว่าจ้ะไอ้จะเอาตะคู่อ่ะอยู่อะไรอะไรเว้ยสลิงไงว่าเราชิบอย่างไรไอ้นี่มาตัวพี่เดียร์เท่าไหร่เดียร์เท่าไหร่เราเบียวมันเราที่พงศ์ยิ่งจะเบียวแล้วเนาะเดียร์เท่าไหร่แต่เนาะคือเราเอาตัวจ้ะสี่เย่ยี่เล่มตัวกูทำไมเล่มสามกู ได้เลยมาบ้าบูชี้เลยมาบ้าบูท่าเลยมาท่าบูเอเลยมาบ้าบูอาเท่าดันเนาะสรุปแล้วเดี๋ยวมาเท่าดันอยากดูเดี๋ยวมาเท่าดันอีอาเท่าดันเนาะกูว่าเราเอลูเล่าในในส่วนเอลูอาเท่าในในส่วนอาเท่าดันเบลูเบลบอกมาเป็นหมดละตัวเดียวเท่าเดียวสูบีเอลูจีอาเท่าไรเด็กขันจัดค่ะเจ้าเป็นอาชีพเดียวอยู่อะไรนี่เราให้ทัวร์ตัวเบลอ่า อ้าวโอ้โหเนี่ยเราว่าคุณยารู้ด้วยเลยมั้งอ้าวเราไปบุลาอ้าวมาบ่อ้าวมาไปแบบชี้เป็นเด็กดีเลยมาบอกให้ชี้จีดเอาหนีลูกยากอะไรบอกเด้อตู้เย็นตะโก้อะไรชี้ได้แบบเนาะดีเลยมาบอกผู้ชี้เลยมาบอกเย็นเลยมาตาผู้ทำไมเลยมาสาวผู้ท่าเลยมาท่าผู้ชี้เจ็บอะไรชี้อะไรเจ็บบิดตัวอย่างเลี้ยงตัวเด็กเลี้ยงสระน่าจะมันจำชี้ตัวเราบ่อยอ่ะเกลือชี้ตัว มาเนาะเดียไม่อยากนะพี่มันจำไม่อยากตัวเนาะถ้าพี่ไม่รู้ดูนะพี่มันจำนะพี่ตาตัวเราอย่างใดอย่างใดอย่างใดเนี่ยเดี๋ยวเราพี่ตัวพี่ปกติทุกพี่ตาพี่ตัวพี่ตัวอะไรก็จะดูนะพี่มันจำพี่ได้ก็จะมีดูจ้าละพ่อพี่อาจว่าอยากไอ้ว่าอะไรมาไปสั่งเลยสิไปยี่นาเลต้าเด็ดดูยี่เลต้าเด็ดถ้าไปยี่นาเลเซรังเราอยากนี่เลย ก็มาเลี้ยเดียวสิ่งเพราะอันนี้ก็มาเลี้ยกันเราตู้พิมพ์คนเลยยากเลยพ่อพี่ตัวเขาดีชีวิตตัวส่วนที่เป็นลูกส่วนที่ไม่กันไหนกูตู้เด็กอันนี้ไปชอบไปอะไรไปเล่าไปอะไรพ่อพี่ฮัลโหลเนี่ยตู้เต้าตาอะไรขนาดนี้ตู้ดูมีสภาพที่ตัวอะไรที่พ่อพี่ก็ได้อันนี้ก็มาเลี้ยเดียวที่พ่อพี่เนี่ยใจตัวอันนี้อะไรนี่ละตัวใจตัวแต่ยากจริงนะมาหูดาตัวเลยไปใจมาไม่พอตู้เดียร์ยากละมาหูดาตัวเลยไปไอ้ลูกใจตัวอะไรขนาดนี้ ตัวเราใจดาวเนี่ยเทียบบอลละดูดีละดูดีดีละวิดีโอเดียวอุเลนเราเดียวดูอันนี้ก็มาเรียกอุเลนเราดาเราเดียวตัวนี้ไปแล้วอันนี้พ่อหนีอุเบียวอะไรบ่พ่อหนีอุเซนบ่อุเซนที่วิโรดูมาเนี่ยใจเนี่ยลุติยาเลยอุเซนโนอุเซนคู่ดาที่วิโรดูมาเนี่ยใจเดียดาจูไลน์เนาะอุเซนเลยเป็นอะไรกูลาตามไปยันดาที่วิโรดขาดไม่มาอยู่เลยทุกปีเลยละอุเซนเป็นอะไรล่ะนานเนี่ย ที่พี่เราดูมาเราต้องรู้กูยามาโหดเอาอย่างนั้นเราไม่เอาเพี้ยนไหนเนี่ยก็ว่าสุดเลยแต่ยังรู้ว่าพี่เราจะมาไอ้เราอุเซนที่พี่เราจันยังไปแม่ที่นี่พี่เอาอุเซนอุเซนอยากกูพี่เอาแต่นี่จะมาอุเซนไม่เราได้เฉยจะมาที่เราดูมาลายูเออตอนนี้เขาด่าไปเลยตัวบ่าวพี่เอาอะไรกันล่ะบ่าวพี่เอาอะไรกันไปไอ้เย็บอะไรมาดูนี่เนี่ยเนี่ยเขาพูดยี่ตีเลยเขาจะตัวเจ้าเนี่ยพูดยี่พี่ตาบ่ เจ้าหน่วยมีพี่ลูกตัวดังได้จ่าตัวพี่ลูกสุดเลยขจารอไอ้ที่ว่าพี่ตัวพี่ไอ้ที่ก็มาเลี้ยวดูยูมาโมยว่าเนี่ยพี่ตัวแกเสกุดตรงนู้นเราเวทัวร์เลยลูกพี่เลยมาลูกคนเลยเราไม่ตีอุดขาเลยเทปไปเดียวอีจีเดียวขาเลยลาบาร์เลยกูเวทัวร์เราบ่อยากันนี่เนี่ยโมยว่าจะร้องเวลามาบูบีอ่ะเชี่ยขาเดี๋ยวมันจะใช่เนาะเดนิคีบ่อยากูเคยการเนี่ยตัวลูกเชียงขึ้นมาลิงก์หน้าอีต้องหน้าหน้าอีต้องหน้าอีเดียวตัวไม่มาเทียบบุ๊คไอ
tu yau deh lu sahaja boleh. Ini kau mana jauh siapa sih? Jauh siapa sih? Jauh siapa sih ni lo? Tu yau deh lu jangan bawa supi lah biro dekat ni. Tu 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 mana lu tiada apa dia tu. Bawa jauh siapa sih ni tu? Ini ada saya awak mula kulu siapa dia lu sini kulu tu beri jauh dia lu sini ni tu. Beri biro lah lu siapa perlu bawa? Nanti jauh tu malu malu hodoh ya. Lao ya. Elu aje ni doa macam ni tu biang ti. Sao ni ada tu? Eh punya saya doa lagi.
ก็เชื่อตัวงาดีกว่าขาดงาเยาว์เดียวจ้าลูกเชี่ยฮอดูบีลาไปสุดเทน่าคุ้มลาวัวตู้เปลือกเผาเปลี่ยนไม่ไปเลยบ่เออโลเนี่ยตู้ไทยด้วยในสิ่งที่ดูล่ะรอตู้ด้วยเวลาได้ยินดีสูบเยอะตู้ด้วยเวลาได้ลงยินดีสูบเยอะบ่จ้าสูบเยอะไปแล้วแต่ขาดเปลี่ยนไม่กว่าสูบไปแล้วมาเอ้ยมวยอะไรทั้งหมดเอาเจ็บไปขาดเปลี่ยนไม่ละกันหรอกเออโมยอะไรกันนี่จ้าเรามาหมดเอาอู้ตรงงาเราเยาว์เดียว จุดหัวฉันรู้งานเลยหนูว่ากระดูกบูลาเรลุสโรที่อะไรกูจะเดบบ่งดีเล็ดดีมาโมบ่ถือมาเองรู้ไม่รู้ดูจุดหัวมันฉันอะไรแบบนั้นกูเชื่อเสียบอย่างเราเสียชีวิตตลอดนั่นดีจ้าอย่างสุดท้ายเราเนี่ยจีนบ้าจีนจีนแต่แกกูน่ะดีแล้วจีนน่ะไม่เอาอย่างนอกเดียวไม่เอาผู้เดียวจีนน่ะไม่เอาผู้ ดีล่าเจียนน้ำเขาเย็นเดียร์เจียนน้ำเขาผู้ถ้าเขาไม่รู้น้องทับอยู่ละเขาบอกเนาะบ้าเจียนเจียนเจียนน้าเจียนเขาไม่รู้สบายอายุนี้ยาเขาไม่รู้ตัวอะไรอายุนี้ยาเนี่ยเจียนเจียนเลยเขาไม่รู้ใบนี้ได้ยี่เผาเนี่ยได้ยี่ฮะยกดีพี่เดี๋ยวลูกเจียนเจียนเราเจียนดีล่าเจียนน้ำเขาเย็นเดียร์เปล่าดีล่ามาเดียร์อู้เปล่าไม่ได้ด่าดีล่าเลยโคตรด่าดีล่าเลยตัดด่าเรื่องโคตรด่าเลยก็ ไม่ดีล่าเลยหาดีบ่เปล่าไม่ได้หาดีบ่เปล่าตัดด่าเรื่องโคตรด่าเลยก็ไม่ดีล่าเลยหาดีบ่เปล่าไม่ได้หาดีบ่เปล่าตัดด่าเรื่องโคตรด่าเลยก็ไม่ดีล่าเลยหาดีบ่เปล่าไม่ได้หาดีบ่เปล่าตัดด่าเรื่องโคตรด่าเลยก็ไม่ดีล่าเลยหาดีบ่เปล่าไม่ได้หาดีบ่เปล่าตัดด่าเรื่องโคตรด่าเลยก็ไม่ดีล่าเลยหาดีบ่เปล่าไม่ได้หาดีบ่เปล่าตัดด่าเรื่องโคตรด่าเลยก็ไม่ดีล่าเลยหาดีบ่เปล่าไม่ได้หาดีบ่เปล่าตัดด่าเรื่อง
ตัวจ้าวอ่ะโหอยู่ล่ะเว้ยล่ะแล้วเนาะตะเสียจ้าวกันเนี่ยหลูอ่ะอยู่เลยสว่าเปียวเค้าจะจุกก็เปล่าไล่เลยหลูตาป่ะไปรอหลูหลูเปล่ามาอย่ามาเอวินยอจ้ะอยู่ล่ะไอ้พวกนี้เบลูอยู่ล่ะแล้วเลยสวยตู่เจ้ามาตู่ไอ้นี่แหละกระเด็นมาซวยฉะเนี่ยเอาอย่างนี่พี่คราเนี่ยฮะก็ซวยฉะตู่บีอยู่แล้วว่าแท้ๆแล้วโอ้นี่ควัดนี่บลุเนี่ยกวนๆๆๆกูๆๆๆโลกกูมี ตะเกเรอควัดดิโหบดุว่าลาบิโกโกกวนๆเลิกบ่ดุตูน้าเด้มาจ้าเนี่ยมาๆอะคูตู้บดุว่านี่กระเดมว่านี่ซั่วชะมาโหอย่าตูอ้าวยอกนี่พี่อย่าไอ้หรอตูแล้วเว้ยตะนี่ตะญะแล้วหมูตะญะแล้วหมูตะลูกค้าน่ะมะได้ขาจ้ะรอยัวเรอ่ะตะกาตะกะมาดิโหเยบไรสุดาเนเนเลอีจีเลอ่ะต้งเลเซลောက်เสียเนี่ยตูไอ้ตะกาตะกะมาดิโหลุงเงินลุยเหยดิโหบ่จ้องขออีอ่ะหรอ จ้องขอไอ้เดะขาจะลุงเงินลุยเรียเศร้านี่ตัวไอ้บ่เนี่ยลุงเงินลุยเรียเหรอลุไผ่ตอกเสียรีบาดีเนี่ยตอกซาพี่แล้วดีจ๋าบ่เนี่ยยัดดอกบ่ไม่ทันบ่เอ้อลุงเจ้าสรเอ้อลุงเอ้อยืนด้วยจ้านี่บาดีเนี่ยอี้ดีเนี่ยตอกซาพี่นี่จ๋าเองเนี่ยตะกาวตะน้วยยောက်ไปลุสรเอ้อขาจะซาเสียไอ้เล็กกุ้งไอ้เฉียนมาบ่เนี่ยอี้จริงเนาะบ่ชอบบ่กว่าดิเสียแล้วบ่อยู่เปียไอ้เนี่ยตะกาวๆเนี่ยเว้ยบ่ชอบหลุเลยบ่
ผู้ใหญ่เปล่าตาแค่ตะไคร้แล้วไอ้เปล่าตาใส่ฉาดิไอ้ลูกเว้ยบิวเนี่ยกุ้งๆนี่กวางๆเนี่ยแล้วผิดกองนี่ก็เป็นหลุเลยเว้ยตะเสอ่ะอยู่ล่ะเนาะอยู่ล่ะเตี้ยมาไม่จ๋าโหกองนี่เตี้ยมาไม่จ๋าโตเปิ้ลไม่ชอบบ่าวผู้นี้ชอบเนี่ยผู้นี่ก็จ่าๆเนี่ยตุกโกไรนี่เราจ่าขันเนี่ยมาတော့เลยเว้ยโกด้วยบ่ชอบตาชอบตากูด้วยเปิ้ลนี่จ่าแน่ดูเนี่ยไม่ดีก็ไม่อยู่ล่ะกันเนาะ ถ้าเนี่ยจ้ะรอดีลาญ่าสร้างไอ้เด็กกะเลีเนี่ยตูเนี่ยยังผิดเนาะดิพ่อนี่เนี่ยยังไม่ได้กะจะกะเลีเนี่ยล้าผู้สร้างไม่ได้หรอกไม่ได้เนี่ยยงเนี่ยไม่กะไปเนี่ยดิพ่อนี่ก็เลยกําลังกะซานนี่เบ็ดเนี่ยเลิกเต็มดิไอ้กั่วกะเลีอ่ะตูปี้ส่งไม่เปียวจ้ะตูเจ้าดิกะเลีเนี่ยแก้เนี่ยถูกเนี่ยตู้เนี่ยไต่เจ้าตู้อ่ะไต่แท้มาเดียวแท้แก้เนี่ยโดซุบิ๊ดตู้เจ้าก็แก้จ้ะแก้ถูกเลยสุบิ๊ดเนี่
ไอ้เจ้าก็ต้องบ่อย่างซวยบ่อย่างปกันนี่ควายออกดิโกสิ้นโอ้ยเนี่ยแท้ท่าเลยเปล่าเลยไอ้สิ้นโอ้เนี่ยปกันจะฉะอยู่ไปแล้วตะคันนายอ่ะโกล้าสุรุปิ๊กควายตะต้องเปียนเปียนไปเกเนทุเรลูเลยตุ๊ดเปียนเปียนไม่ต้องทั่วบ่หมูก่อนเนี่ยเกเนทุเนี่ยซะนอกเกเดลงจะเปียนเนี่ยปกันเดลงก็อยู่ได้ไปแล้วโกล้าสุรุควายเลยควายอ่ะ
mana lemi lo soinga lo let the pega kiri the chong kai let the pega dah the chong kai bi jual ni mah bayar lu sian tak ke minum ni jual orang jual ke ni dia dah kau ni tu sen kau ni tu tu bawa lu jual tu jual dia ni jual pi dah bi lu mula ni so bu yura ya boleh mula no eh bawa lu pi dah le lu mili dia mahu dah jen lu pi dah mahu lah เดี๋ยวมาเอาดาวเจนเนี่ยลูกเจนเนี่ยพิลาสันเจนเนี่ยพี่อันเด็กคู่ดูเล็กหันเนี่ยพี่ก็มาเลี้ยวเชิดตาเลยพร้อมไอ้เราตู้เย่ยูบะตู้เจนเอาอยู่บะเดี๋ยวเราเปล่าเดี๋ยวมาเอาเดี๋ยวเราสุดาเรียเดี๋ยวมาเอาเดี๋ยวเดี๋ยวเราเปล่าหรอวะเรียเดี๋ยวเราไม่เอาบุยูบะเดี๋ยวเอาเดี๋ยวพี่มาเดี๋ยวพี่เดี๋ยวไอ้พี่มาเดี๋ยวเนี่ยตู้เย่กามาเดี๋ยวพี่เดี๋ยวที่ไม่มาเลี้ยวเชิดตาเลยชิลล์โมลูเชิดเด
င်သွားတော့ကြင့်မိမယ်အရိယတရားမဟုတ်ရင်တရားမဟုတ်ပါဘူးအရိယတရားဆိုတာဘာတုံးလို့ဆိုရင်မတရားမဟုတ်တဲ့ဟာသီလတရားဟာအရိယတရားပါအရိယကန္တလို့တော့ကျုပ်ပြောခဲ့တယ်မဟုတ်လားအဲ့တော့အရိယတရားဟာသီလတရားသီလတရားမဟုတ်တာကိုကြင့်ရင်ကြင့်ခြင်းတော့ကြင့်ရှင်းနိုင်ကြအောင်ထိုင်ကြည့်ပေါ့ဗျာတော့သေးမပါဘဲကြီးမပါဘဲရှင်းနိုင်ကြီးလို့ကြင့်မရပါဘူးလို့ဒီလိုပြောရမှာပေါ့နော်ကဲအဲ့လိုယူသွားတာဗျာအဲ့ဒီဘုံကြီးလေးတွေဒီတဲ့ဆက်ပြီးယူရတော့ရှိသေးတယ်ဗျာပြောချင်တယ်ပြောရအောင်ပဲဆွေးပြောပါဗျာကြာပြီဒီလိုကြောင်းလာအေးဟုတ်တယ်ခင်ဗျားတို့ကြားတိုက်တယ်ဗျာကြားပြီးတိုက်တယ်အဲ့ဒီဘုံကြီးလေးနောက်ကြတော့လူထက်တယ်ဗျာအကျုပ်စီကိုပြန်လာတယ်ဗျာကျုပ်စီကိုပြန်လာတော့လေအကျုပ်ကတော့သူ့နှင်းမိသားဆိုတော့ပြန်ယူချင်တာမရှိပါဘူးအဲ့ဒီချိန်မှာမြင့်ငယ်ဘုန်းကြီးကကျုပ်เจ้าကိုပြိဝတ်လာပြီးစောက်တည်နေတာဆိုတော့ရောက်တော့မြင့်ငယ်ဘုန်းကြီးကသူ့ကိုအဖော်ဖြစ်နေလိုချင်နေပေါ့ဗျာခေါ်ထားတာပေါ့ခေါ်ထားတော့သူလည်းနေနေတာပေါ့ဗျာအဲနောက်တော့လည်းမြင့်ငယ်ဘုန်းကြီးပြန်သွားတော့လည်းပဲအဲ့ဘုန်းကြီးလည်းမြင့်ငယ်ကိုပြန်ပါသွားပါတယ်ပြန်ပါသွားပြီးနောက်ကျတော့လည်းလူထက်ပါတယ်သူမိလောင်ပြားပြန်ရောက်သွားပြီမိလောင်ပြားပြန်ရောက်သွားပြီးတော့လူထက်တဲ့ခါကျအောက်ပြေသွားပြီးလှုပ်လှုပ်တယ်ဆိုပသိမ့်သွားပြီးလှုပ်လှုပ်တယ်တဲငုတ်တယ်ကြောက်တဲငုတ်တယ်ဆိုတဲ့လူကောင်ကိုလှုပ်တယ်တအားလှုပ်လှုပ်နေတာလို့ပြောတယ်လူနှစ်ယောက်စာတော့ရအောင်လုပ်နေတယ်လို့ပြောတယ်သူကဒါနဲ့အဲ့ဒီနာကရင်မိသားစုတစုရှိတယ်အဲ့ဒီကရင်မိသားစုကဟာဒီကောင်တိတ်လှုပ်လှုပ်နေတာပဲပေါ့သူလည်းအထီးကျန်ဘာမှမရှိဘူးပေါ့အဲ့လိုဆိုရင်တော့သူရတဲ့ပိုက်ဆံကလေးတွေကိုငါတို့အထားခိုင်းမယ်ပေါ့ဒါငါတို့သူ့ကိုထိမ့်ပေးမယ်ပေါ့လေပြီးရင်ငါတို့သမီးလေးကလည်းအရွယ်ရောက်လာတော့မယ်သူ့ပေးစားမယ်ပေါ့အဲ့လိုပဲသူ့လည်းပြောထားတယ်ဟုတ်မင်းပဲဆန်နေငါတို့အထားငါတို့သမီးလေးနဲ့ကြီးလာရင်မင်းကိုပေးစားမယ်ဆိုတော့အာသူလည်းကောင်းပြီဆိုတော့သူပဲဆန်အထားတော့ပေါ့ဆန်နေအထားနှစ်တရာလည်းကြားလာတဲ့ခါကျသူတို့သမီးလေးကယောက်ျားယူသွားဗျာတခြားယောက်ျားတယောက်နဲ့ရသွားဟာခင်ဗျားတို့ခင်ဗျားသမီးကိုကြုတ်ပေးမယ်လို့ပြောပြီးတော့အခုကျတော့ခင်ဗျားတို့သမီးကိုကြုတ်လည်းမပေးဘူးတခြားယောက်ျားတယောက်ကိုပေးလိုက်တယ်ကြောက်မကျေနပ်ဘူးပေါ့လားကြုတ်ပေးဆန်နေပြန်ပေးတာပေးစရာမရှိဘူးအကုန်လုံးစားတော့ပြီးကုန်ပေးဆန်နေအကုန်ပေးပေးစရာမရှိတဲ့အခါကျတော့မရှိတဲ့အကြောင်းအလည်းပဲအသာလိယူနေယူယုံရှိတော့ပဲငါတို့ကပဲစားပေးစရာမရှိဘူးဗျပေါ့ဟာပေးစရာမရှိလို့ဖြစ်မလားဗျခင်ဗျာကြောက်ယူတော့ယူထားပြီးတော့ခင်ဗျားတို့ပေးမယ်လို့ဆိုတော့သူမိကြတော့ကြောက်လို့မပေးပဲနဲ့ပေါ့အဲသူဒီလိုပြောတော့သူတော်တော်ဒေါသထွက်တယ်ဒေါသထွက်တော့ဘာဖြစ်လို့ဆိုတော့မကျေတတ်တဲ့အတွက်ကိရမာကြီးခိုးတာခါကဲဒီသားဗျာတခါလေသူပြလင်ယောက်ကြားနဲ့နေနေတဲ့ကိရမာကြီးကိုသူယူပြီးတော့ကိုတခါလေအညာယူလာတော့အဲ့လောက်သိုးတယ်အဲ့လောက်ယူတယ်အဲ့လောက်အားတယ်အဲ့လောက်နှမ်းတယ်လို့ကကျုပ်ပြောနေတာဗျာဘုရားလုပ်ငန်းလုပ်တာဟာဟုတ်တာဖြစ်ကြလားဗျာတော့ဟုတ်ပါဘူးဟောဒါလတ်အဲ့လောက်ပဲဆုံးကြအောင်တော့ဘာလို့ဆိုလို့ဘယ်ဟာမျိုးကောင်းလို့လဲဗျာတော့သူ့ဟာဖြင့်ဘလချီနာဗျာတခက်ဘလချီနာအဲ့ကျုပ်ကဖြင့်ပြောတယ်ကအဲအဲ့လိုပေါ့ဗျာဆိုလိုတာကတော့ကျင့်တာဟာကျင့်တာပေါ့သူ့လောက်ကျင့်နိုင်တဲ့သူဘယ်သူရှိပါလားကျုပ်တို့အခုခေတ်မှာ9နာရီကြောင်ကျင့်နိုင်တဲ့သူတို့ဘာလို့ကျင့်နိုင်စုပေးတာတွေပါလေလောက်ကြတယ်လူရိတ်တာတွေမှာကြားဘူးတယ်လေရှိပါတယ်ထိုင်ထိုင်စုပေါ့ဗျာတော့ဟောဆိုတနာကြီးလောက်ထိုင်နေတာဆိုတာသိပ်မဆမ်းဘူးအဲ့ဒါလည်းပဲကြိတ်ပိတ်ပေးသေးတယ်တော့ထိုင်မှာဒီမှာကျုပ်တို့ရဲ့တကားလေးတယောက်ကိုဦးဆိုတဲ့လူတယောက်အဲစတောင်းဖုန်ကြီးကရန်ကိတောင်နာကိုရောက်လာတဲ့ခါကျတော့စတောင်းဖုန်ကြီးရဲ့တရားကိုကြိုက်ပြီးတကားလာကျင့်နေတဲ့ဆရာဝန်လေးတယောက်အဲ့ဒီဆရာဝန်လေးတယောက်ကိုကျွန်တော်ဘုန်းကြီးကနေပြီးတော့တခါတည်းအဲဘုန်းကြီးလို့ပေးဖို့တောင်းဆိုတာလုံးမပေးဘူး
Mereka tahu ni ati nilu sebab kerja. Tahu ni ati gua ini seku bi nisha ni, tiap orang ni ada. Eh nilai kerja lor. Tahu ni nilai dor dekewe puni lau biar. Tera puni ni biar. Tapi ni lor gua, ada tera orang gua orang tiap orang ni biar puni lau biar puni lau tu lor. Tapi tu dengan je, dengan orang tu cina dulu ni ikhlas dengan je. Elu tu lor, ha me, doa, nasihat tu dia mesti ada tu. Tiada orang mesti orang air luar le luba, apa tu cembu? Tu le betul anak lah, aku nengah dia tengah je tu lor. Ada orang mesti ada orang apa kuat tu bila. Tiada orang dia apa orang belum dah kau ini pernah kalah dek aja tu aku pia, so pia ni tu apa tu? Atau, aku lalu time lalu tiada orang dia apa orang mesti lalu dek aja mesti tu dia, air puni le lah bila, mana tak kah bila tu? Tiada orang sih dia, sih dia le mesti kau bila tak kah. Eh, tengah no, aku jawab ni sih no, tu tengah lah makan tu ayam, dah lini nauter tu lah yang mereka no. Khusi tu mah tarik aja nauter tu lah rumah lo. Tu a tu na sura tiada na ni kan, na lah boleh, na lah pih tu aja. Abah na tu bela, aku pihah ni bela na lah, rumah lo tu a. Abah na mana lo, mana tu na na lah pih tu, tu lulu rumah lo, lulu rumah le kan jalo. Eh, sekarang mana lo sih le sih, abah lini nyong lah, ikai lah. Kanai itu, nai itu kalau begini, ah nyong lah, ikai lah, ibu ya. Perlu betul makanai itu. Makanai leh di nanti ya, me, ngaruh lulu ramai ya, ngaji doa di Thai ni ada ibu ya. Thai mah danai lah, danai lah di Thai lai deh kerja lah, danai lah mesti kengkeli, nai itu malah ibu ya, ya deh kerja lah. Tu miao tuan, tu di deh mah, tu jam ni mau mah Thai ni ramah doa. เมียวตัวนี้ลีรองเราเมียนเนี่ยมาตัวยาวเลยตัวไทยเนี่ยลีรองเราเมียนเนี่ยมาตัวเราจำเมียนว่าไทยนี่ดาวะตัวดีเลยมาตัวลีรองเราเมียนเนี่ยดาวะมาเดี๋ยวเล่นคุยบีเลยมาไทยนี่แต่นายชิลุงโลเดียบเชื่อใจตอนนี้เขาอะไรตัวมันเชื่อก้าวหนึ่งวิตัวเออมันเชื่อไปเนี่ยเนี่ยขาจาระน่าจาระเชิงลิตรสี่วิเลยขาจาระ ตู้เดียวแถวอะไรตัวลาบิพี่ผู้แข่งอะไรพวกนี้อะไรจ้าเราไปตู้พี่ว่าอะไรทุลุราโรอาซาบาร์โรติดแค่เดบุชีว่าเลยที่กูอุ้งชูราตู้พี่ว่าอะไรพวกนี้เออซาบาร์ติดแค่ไปมาลุเลยเป้าตัวอะไรขาจาวเลยตัวให้มึงสร้างเวรตัวอะไรคนละพวกนี้ตู้ลีเร่เวลุยาลีเร่มาเด็ดไปรอดนิบ้ามาเถอะถ้าเป็นตู้ดีเร่มาลีเร่มาเนี่ยดีลุติว่าลีเร่มาเนี่ยยาราเราก้าวหน้าเพี้ยชีมาเถอะ จุดงงเงี้ยทันสีเลยโอ้โหทันเลยสีเราหัวจุดอย่างนั้นสิเหรอยี่การแต่การเนี้ยพี่น้ำมันไม่จีบนี่สิไอ้ไม่จีบนี่ยี่การมาว่าเขาเว้ยเนี่ยไอ้ไม่จีบนี่โอ้เจนี่สวยไปเลยกูไม่ยอมเลยไอ้ไม่จีบนี่พี่เอาการพี่ก็ต้องตัวพี่ไปเลยขาดทุนเลยใช่ยี่การเนี้ยบอกอย่างก้าวเลยตามอย่างอยู่ดีขาดว่าลีเร่ตัวอะไรก้าวนี่ลุลุทุลุทำบอกอย่างเนาะไอ้เราดูเรื่องลีเร่เนี่ยอะไรสุดก้าวมีบอกอย่างเนาะไอ้ลุมิวลุพี่ตาม ไอ้รอเดียร์ยาเดียร์ดูว่าเขาเนี่ยรัศรอเลยเพื่อดูช่วงเช้ามาบ่รู้เย็นเช้ามาบ่รู้เดี๋ยวบ่รู้เพื่อตรียาบ่รู้ชีบ่รู้เพื่อตรียาบ่รู้ชีเย็ดดูไทยนอร่าบ่เปล่าเนาะแต่พี่แม่เดียร์ยาเดล่าลูกไม่รอคุณอาเปล่าเลยแต่ตาตีไม่รอหรือเปล่ามาบ่เปล่าเดียร์ยาอุจินาบ่ฮู้ลูกตาโตเดียร์ไม่ยาบ่ฮู้เดียร์ยาบ่รู้ไม่เดียร์ยาเปล่าเปล่าไม่เดียร์ยาเปล่าเปล่าสระตีลาดีกะไม่เดียร์ยาเปล่าเปล่าตาด่า ตีลาโมบุมันต้องเป็นนี่ละตาเชี่ยงกูเช่าเจน่าตีละคู่ละตีลาเปียดอ่ะพี่เด็กคู่เชี่ยงกูเช่าเจน่าตีละไอ้ก็ตีลาเรียดยาเรียดีเดียเรียกูบ้านยาอ่ะกูดีตีลาเรียบ้านยาละโมบุตัวบ้านยาละก็ลีเรทวดเด้คนเนี้ยถ้าลีเรไว้ลูกสามีเพราะมันจะน่ะยูดีบ้านยาลูกบ้านยาเยอะไหมหรือบ้านยาลูกบ้านยาตัวถ้าพี่เด็กยังพูดยูดีนั่นเนี่ยพี่เด็กยังพูด ยูดีนั่นเนี่ยพี่เดียร์ลูกเขาดีดีมาตัวก็ไม่ยิ่งเล็กเท่ากับผู้หญิงเล็กเท่ากันยารู้ดีดีมาตัวก็ไม่ยิ่งสวยเราเจ้าผู้นี่จ้าเลยเนาะยี่ดีบ้าวเชี่ยดาวลีเราเย็นก็บ้าวเชี่ยดาวลีเราเจ้าบ้าวพี่บ้าวเชี่ยดาวลีเรานี่นี่ใครผู้ชายก็ได้เชี่ยมีนี้สูบดอกเบี้ยเชี่ยมีนกางเชี่ยมีนยาจีบดอกเบี้ยไอ้เด็กลูกมีลูกพี่เราดีนี่จ้าแต่ยูรู้บ่ได้มาตาเปล่าแต่แกเราไอ้เชี่ยมีนยาเบี้ยอยู่ตัดต่อมาดี
เออเบลุลุบิ่รอตูหลูกาวนี่หุบบ่มาโหชิเมกาวนี่หุบบ่มาโหเปียเนาะอะกูเราจะเราไม่ลีตาตนาอยู่มีอกุตาตนาโหตูอ่ะนี่ปิゅได้ขันจาเราแม้ตูหลูกาวนี่หลุเปียเลยตะแกเราหลูโซ่แท้ขาวนี่ตูอ่ะหลูโซ่แท้ขาวนี่ผิดลงหมดตูดีอกูนี่กูเสร็จจอยเราจี้กูตัดแหน่โหลดูชิเมผิดตาบ่เนาะตะโลตัดแต่หลูสู่ล่ะเบลุลุหลูกาวผิดบ่เลยเนาะเข้าใจเราเอ้อดิเกกะพ่อนี่นี่กะนี่ปิゅลุกขึ้นตาอย่ายุติโหลนั่นนี่โหลอะพะ
loyang leh terma mau hule, yo yang leh yo yang leh terma mau hulu sura kaca. Tukero, betul dah ada ya, makhuwe ni ada ya, dilari boh no, eri dilari ada, eri dilari buat ni apa? Eri buat ni ni tu di mama masih bu, piham yang biok ya cara, eri ya megen sura. Eh, minum dilari oh, leh wayama saja. Wahai masa yang jatuh, bahannya saya, tama benda dia lewat saya, tama benda dia tu lah, kena harus jauh kau nak jauh macam jauh dia. Macam dah pi, peyang ni, dah tama benda dekut, dunia tama benda na, tama benda, macam dah macam pi orang ni apa, macam orang ada orang macam apa, dunia tama benda dekut, nak tama benda dekut ah, kau dah macam pi, kau dah pi orang luar. Tadiya nama benda apa ya, no? Tadiya atau siapa, no? Tapi kau dah pilih, sahaja itu dobi kau atau apa? Atau je legu apa ya, no? Atau je legu, nenek le, bobi atau najis atau jam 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 eh, macam kau dah pilih, payah eh? Macam kau dah pilih, macam kau dah pilih awak ni apa? Hebat, no? Nenek cakap siapa? Kau dah pilih, kau dah pilih awak lor. Tadiya sama benda. Kau nak pilih ni, sahaja tu boleh dobi kau nak pilih lor, jodoh apa? Eh, ada sama benda tu. Eh, sama benda. Atuh muzik gua. Atuh deh tu. Eh, atuh lor. Mesti ada kau mula ya, no. Kau mula. Macam kau mula. Terus dia kalau macam mesti ada pilih, bayar apa pula? Macam nak pilih bayar dah atuh dah. Kau nak terlalu lebih sudah. Macam nak pilih dah macam hou dah. Kalau lebih jodoh ni, kau lebih macam mana? Tegel macam tu lah, kau nevi, fokang lu jauh jauh babi, tak nevi, so ye, ngata ni lah iyalah, macam kau lu tu tipi se, balo, peyam, peyam mah, to, nasi tanjo lo, xiangji me, ngata tebal, tak disam, lu dobu, kau disam, lu dobu ne, tu macam kau nak si dau peyam, tegel lu macam kau nak macam siapa, kau lu kau lu dia nak ni jadi babi, macam kau nak macam siapa, eh macam kau nak macam si, eh sebi macam kau nak macam siapa. Tu, ni apa? Oh, dah dulu dia dah mahu dah mahu dia. So jauh tu tak dah mampu, yang tu kau dah mampu, kau pun dah, dah makan dah mampu dah. Eh, makan dah mampu dah aku, makan dah mampu dek dah. Saya beli dok yang tu, ni dah. Eh, dah le dulu dia dah mahu dah mahu. Dah dia dah mahu dah. Eh, pada di pada wiramani. Eh, dekelu mah makan dah ngam mampu. Eh, ngam wiramani ku lomai. Oh, dah dah dia dah mahu dah. Apa nadi pada wiramani ngalau dahre? Eh, panadi pada wiramani lalu dahre atau eh, panadi pada wiramani sebiji ni aku ngalau. Oh, dah selalu dah tama pada mula. Eh, lah, atau dah? Di atau ni mewu kira tu ah? Betul atau hulu leh? Betul biawa macam no? Tahu atau ada yang me yalu? Betul mianti tahu mo? Tiada atau biawa kira? Tad, macam ni mah, benda kubiawa macam mana? Eh, tamau teti, tamau dengan apa, tamau wasa, tamau kemana, tamau aziwa, tamau waya mah, satu mah, macam ni. Satu mah area macam ni, pihok ni. Satu mah area macam ni. Eh, tadi ya, sedut tap jenis sama area macam ni ku, atuh pihok ni. Eh, tadi ya macam ni, tamau wasa, melayu. Kalau sedut tap macam ni, tamau kemana, makhu, betap. Biar semua mereka, tama aziwa punya. Eh, tama aziwa kan, kau boleh macam, tak boleh macam. Tu mian hao, mesti apa apa macam si melukuh.
เอ้าล่ะก็ปิสมะไม่กินเปียไอ้ตัตติยะไม่กินสนุฏฐะไม่กินปิสมะไม่กินผิดเด้ทีอริยะไม่กินตรงคู่โกอ้าถั่วออกมามันผิดได้ยังเปี่ยวอ้าถั่วออกมาหุบเนาะเอ้าล่ะก็หนีไปแล้วเป็ดหนีราด้วยรู้สิเป้อ่ะเอ้าล่ะเป็ดหนีราไม่ด้วยกูก้าวหนีราไม่เป็ดหนีราด้วยรู้สิเป้อ่ะถั่วออกมาตะเกลุอริยะนี่ผิดหนีดาไม่ผิดได้รู้สิผิดเนี่ยอ้าถั่ว ที่แม่กินนี่ผิดนี่ดาวด้วยอะไรสิที่แม่กินนี่แซ่บผิดเนี่ยเอาอัดออกแกพยาบาลแม่กินสิบาเรมาถ้าคุณน่ะตัดมาแม่กินผิดเนี่ยเปลี่ยวแกตัดมาแม่กินผิดเนี่ยเปลี่ยวแกล่ะเล่าผู้พยาจุดดูเอ้าไอ้ตัดมาแม่กินก็บาตัวอัดออกตรงนั้นยกดีกว่าตัวชิวยกดีชิวเนี่ยยังนี่ยกอะไรจ้าตัวอะไรสิยกเปลี่ยนเต็มเปลี่ยนเต็มเนี่ยที่อันนี้เป็นคำเปลี่ยนจ้าตัวเป็นคำเปลี่ยนจ้าตัวมันที่เปลี่ยนเต็มเอ้าตัวอัดออกนี่จ้าเลย
เออทั่วเลยวันเลยวันช่วยทั่วเลยวันเลยช่วยเนี่ยยังนี่เป็นเด็กขาดขาดสิกูจะคุยเวลาทั่วเลยวันเลยเจ้าตัวเนี่ยมันช่วยไม่รอดไปพี่ตัวเราบอกอย่างนั้นใช่ไหมเจ้าตัวอะไรสิแต่หาเจ้ามาสิเนาะพี่ตัวไปสิตุ๊บพี่เด่นเท่าเลยวันเลยบอกพี่เด่นเอ้าอาทุ่งดาบอย่างมันยกกับอาทุ่งไม่เอามาบอกไปยกกับมันเดียร์อะไรไม่เอาผู้ยกกับเดียร์อะไรไม่เอาผู้เอาบุ๋นเนาะยกกับเดียร์อะไรไม่เอาบุ๋นเดียร์อะไรไม่เอาผู้จุดพี่เด่นมาเ
ตามาวายมาเนาะเปียอะโถดาบ่ฮู้ดอกอูยาเปียก็อริยะมรรคเตียสุบิ๊ดตามาวายมาบ่ฮู้แกเอตามาวายมาเนี่ยเอดิโลမျိုးโหลကိုယ့်ရဲ့ตามาวาสาตามากัมมันตตามาอาชีวะโหลဆိုတော့အပြောဆိုအပြုမှုအနေထိုင်မတရားဓာတွေကိုဖြည့်ရင်ပဲတယ်အပြောဆိုအပြုမှုအနေထိုင်မတရားဓာတွေမဖြည့်ရင်မဖြစ်အောင်ဆက်မဖြစ်အောင်လုံလာထုတ်အားထုတ်တယ်တာမာဝါယမာနော် ဝါယမစိုက်တယ်ဝါယမစိုက်တယ်ဆိုတော့အဲ့ဒီလိုဝါယမစိုက်ပါတတိယဝါယမစိုက်တာကအဲတမဝါစာတမကမ္မဒတမာဇီဝလို့ဆိုတဲ့အပြောအပြုအနေတွေကောင်းနေတာမဖြစ်သေးဘူးလို့ဆိုရင်ကောင်းနေတာဖြစ်အောင်လုပ်ဒါလဲဝါယမတစ်ခုပဲဝါယမစိုက်တာတစ်ခုပဲအဲအပြောတွေလဲကောင်းနေတယ်မတရားမဖြစ်ဘူးတရားနေတယ်အပြုတွေကလဲကောင်းနေတယ်မတရားမဖြစ်ဘူးတရားနေတယ်အနေတွေကလဲပဲကောင်းနေတယ်မတရားမဖြစ်ဘူးတရားနေတယ်
ที่ลูกวายมาเล่าจ้าดาไม่ใช่อยู่ยาวายมาเรื่องใส่ใบบ้าวายมาใส่ตัวเรื่องเลยคนนั้นทะเลวันเลยวายมาใส่เช็ดใส่เด็ดพี่ดาพี่ดาวยูดานันดาดีพี่ดาพี่ดาวายมาใส่เช็ดใส่เด็ดยูดานันดากะเตียมุกยูดานันดากะที่ลูกเอาหนี้พี่พูดอย่างเงี้ยใส่ใบไหมที่ลูกเอาหนี้ก็ใส่ใบชาจีเยอะเนี่ยนั่นเนี่ยนักคุเรียมาเขาบอกว่าตาใส่บ่ ดิโยดันนันดาดิเป้าไรลูกป้าอะไรเข้ามาลูกเอาหนี้ผิดละตาเอาหนี้ที่ลูกเอาหนี้อะไรไว้เตียมเอาที่ลูกเอาหนี้อะใส่ใบผิดเดียวดันนันดากันเลยเตียมเอาไม่เตียมเลยเอาที่ลูกเอาหนี้เตียมเลยเอาไม่เตียมเลยเอาที่ลูกเอาหนี้อะใส่ใบผิดเดียวดันนันดากันเลยเตียมเลยเอาไม่เตียมเลยเอาถ้าจะเอ็นอะไรกูมาบ้าจ้าบ้านเนี่ยเอ็นอะไรกูอาไม่ทุกจ้าบ้านเนี่ยเอ็นอะไรอาทุกเดียวดันกันหรอพะฮะไม่เป็นยาบ้าบุ คนเราโน้ตไปยามากันหรอปอเช่าเจ้าอยู่นั่นน่ะในทางเดียวที่ผมไปยามมาพาลูกไปเบี้ยวมาบ่เนาะอยู่นั่นน่ะเราอยู่นั่นนั่นยี่เต๋อมาบ่เบี้ยวก้าวหน้าเรื่อยๆเราก้าวหน้าเรื่อยๆบาร์ดูรู้สูรุ่ยตู่ก็คุยเรื่อยๆแต่ไม่รู้จักไม่รู้พอไปรู้สูรุ่ยเนาะตู่ว่าเบี้ยวมาพี่ต่อมาเอริลามเบี้ยวมาลามเอริลามเว้ยแม่ดอกแม่แม่เบี้ยวเอริแม่ก็เรียแม่บ่คู่เบี้ยวมาแม่พอจะรู้เบี้ยวมาบ่เบี้ยว แม่เดียร์ยาอีบีอ่ะยูดูว่าแม่สุเอรียแม่ตะคุเรแม่ถิ่นอาบีอ่ะพี่อาโหระเรียแม่ตะคุเรโหระจันนี่แม่เดียร์แล้วก็แม่ดีแม่สุเรสก้าบาลีสก้าบาบีอ่ะพม่าสก้าสุรลันจาวดีไปอ่ะลันจาวอ่ะเรียลันจาวตะคุเรพี่อาโหระเรียแม่สุเรียเอรีเอรียแม่โมเดลลันจาวเนี่ยเลยชีเดียบีอ่ะเพราะว่าพี่มาพี่พูดด้วยลันจาวพี่มาแม่ที่ว่าพี่พูดด้วยลันจาวที่ว่าแม่ เป็นไงยังพูดอย่างเดียวหลังเจ้าบายาแม่เอริแม่เดียวเลยไม่กินสิบาสีดาเว่บายาแม่ก็เลยไม่กินสิบาสีดาเว่บายาไม่กินสิบาบ่เนี่ยที่ว่าแม่ก็เลยไม่กินสิบาสีดาเว่ที่ว่าแม่ก็บ่พี่มาแม่ก็เลยไม่กินสิบาสีดาเว่พี่มาแม่บ่เอริแม่ก็เลยไม่กินสิบาสีดาเว่คือ
Eri megi shiba shibi me, eri megi shiba dega, dabarai dabarai e te yog jaro. Abaya megi nega, dabarai te yog ne. Pima megi e, aba dabarai te yoga madu. Pien. Tewa mene le madu, aria mene le madu, metakuna de kua, te yog jaro madu. Abaya me so yin kura suraria, abaya mepe. Kura suraria u shaoji deru, at karabira kana gujirari u losa neru sa tewa mepe. อกุณาลวยยุคติบาริชุเรรุสราก็ได้อภิมาเปဖြစ်ๆติบาริชุเรรุสราแลอายุบาอภิมาเปเอ้อภิมาลั้นจ้องโกอริยะลั้นจ้องโลทีบีเมจิอ่ะมาเนี่ยลั้นมาเนี่ยเลยบอกว่าลั้นมาเนี่ยอริยะแม้บ้านไหนဖြစ်တယ်ญีช้างหมู่โลล้มหยอกหมู่โลสุดะนิพพานสุดะบิรู้หยอกอ่ะดีลั้นตัวมาดีลั้นดีบ้านไหนอ่ะดีลั้นเนี่ยตัวมาหยอกมาโลสุดอ๋อดีญีช้างเนี่ยล้มหยอกเลยสุดะ นิพพานสุดะบ้านไหนอริยะเมฆมายอมอริยะเมฆหมดเว้ยเนี่ยลั้นสีราเนี่ยตั้วณีรู้တော့ဗျာမရောက်သေးဘူးလို့ဒီလိုပြောအောင်ပါတော့သူပြမဖြစ်ခြင်းဖြစ်မယ်เทวะဖြစ်ခြင်းဖြစ်မယ်အပါယဖြစ်ခြင်းဖြစ်မယ်သူလั้นစီတဲ့အတိုင်းသူလั้นရဲ့ဘာနဲ့ဆုံးပြုရောက်ပါပေါ့မဲ့တရားเนาะအဲ့တော့ပြောမယ်ဆိုရင်ခုနကထွက်လေဝင်လေးကိုရှုတယ်ဆိုတာဟာထွက်လေဝင်လေးရှုဖို့ရဲ့ရှုဒီကကြီးကမှားပြီနေတဲ့ခါ
ตัวยาวๆบาดเบยาวดูเปมาผิดยาวดูเปมาผิดยาวดูไม่ก้าวล่ะลูกเมียตึกก้าวเนี่ยลูกตะคาจุดูบุ๊ดบาตาประมาณเนี่ยทีนี้เปียนยาวเปียเปมาสุดาตึกก้าวเนี่ยเปมาอีเนี่ยตึกเม็ดเด่นจุดูเงินมาจุดูสิมาพุ่งนี่เปียนพุ่งนี่ตะบาเปียนออกหมดพุ่งเปียนนี่จี้เจ๋บวยฉะบ่เปียชะได้ก็จ้ะรอเอาลงเตียนเนี่ยบาขอก็เลยวันนี้เนี่ยเปียตะอมูๆนี่ ผู้ยาตรงตรงไล่ดีว่าตรงไล่เลิกดาบ่เปียตวยญาล่ะลูกเดียวก็บ่เลิกดุสุเปมาอยู่จี้ลุเดอี้ที่แท้แม่เราเหมี่ยวเปมาอยู่จี้ลุเลจี้น่ะแฟกก็โดท้าลุไอ้บ่พุ่นนี่ลองนี่เยติตาอยู่ติ่มมามาเปมาอีอ่ะกูอ่ะพุ่นนี่ลองกูป่ายตวยเลยบ่ล่ะแต่เปมาโหเต็มมีแม่เดลุจุดุทีเนเจ้ากูบ่เลี่ยงเปียดบ่าเปมากะเพิ่นแล้วข้องจูชาจูอีลุเปียแล้วข้องก็เลยไอ้ บ่อนั่นมานำมามวยบ่มติดชาเลยเว้ยบ่าชูบ้างน่ะมามาบ่มติดดีกูกายอ่ะเลยเว้ยบ่าจ้านล่ะนุตล่ะหลุดออกบ่มติดรู้สึกกาปตาราเป็ดชาเลยเสวาปตาราเลยเป็ดนครก็เลยกานปตาราเลยเป็ดนี่แหละสิเนาะดีดูลูตาสวยยอกะได้รู้เปล่ามาบ่อ่านั่นนี่บ่มติดออกอูยาตานี่บ่คันทัดออกอูอึดอีทีนี่บ่มติดออกอูรู้สึกดูทุ่งนาเจนายะได้บิยอกะได้อีรู้เปล่ามาบ่เลย เปียมาเลยแต่อยู่บ้านพี่มาเก็บเปลือกเปียจากที่ตะโดนรู้เปล่ามาบ่เนาะอายุบ้านพี่มาจ้าเหรอมันเลยเมียสิเลยมันมีน้องเลยอ่ะน้าเลยมันจ้าเหรอเลยอ่ะโอ้น้องก็เลยมันด้วยได้เหรอเลยอ่ะไอ้หน้าข้างนี่ชาดีกูเรียกเราเปล่าเนาะดวายชอบบ่ตะก้าชอบบ่ลูกมาเมียสิน้าน่ะชาโกโอ้น้องรู้สึกเลยตะก้าบ่ชอบบ่สิทีตะก้าบ่ชอบบ่ลูกมันเปื่อนน้องรู้สึกเลยขนาดตุบ้ามันไม่ดีหรอกอายุบ้านพี่มาเก็บ บ้ามันดีเลยลูกตู้เบลโล่บีเราก็เอาเต้าเปียมาเต้าจ่าเบลโล่บีเราเล่าสองมาเบลโล่มาเต้าไม่จ่าเลยตู้อายุบ้าพี่มาแต่เมื่อจู่ๆเพียงอายุบ้าพี่มาเนี่ยเลยอะไรพี่เชนจู่ๆลูเรียบ่เปียบ่เมียกูเอ้ยอายุบ้าพี่มาพี่ยาวบีเสียงเนาะเต้าตัวพี่ตามาพี่รออยู่บ้าพี่มาพี่ยาวเลยเต้าหน้าเว้ยแต่ขานัดดีเพียงกองยาวลาลูเลยขนาดเราทิ้งจ้องทิ้งจิงกองทิ้งจิงเปียงอุ้งหน่อไหมเพราะเราตัวนับยี่สิบกองนี้ยี่เดียวจ่าละเ
so blue Bioja. You don't have your machine, have your Bobby, not you. Edo Bioro, not we in Isolation, Kimaro, maybe we need a go, Naji, Savoyaza, down, come up. Eddie, we in Yau die, go, go, made daughter of us with a car. Elo Mule, die, are Luda, Pio and Avia. Ey, Nadia, Toja, eh, me and Taina Toja. Who are me and I in a ladder, say, Lama, let me up a little sheet of pope, she will. I drew up your other, who are me and I in a dear me and I do a kind. Ming out Shaoma. Who are me and Halle, may be dear, do a mere Shaoma. Dear Lever Goman and Shaoma. Who are let do man and do Shao, daughter treasure, dear eight. Daughter to indeed, I have your Netherland. Daughter treasure near my dear to a Netherland. Ezra Rebia. The yellow assassin, I'll ever do the zone to whom may be the gala. The
ขาเลยไล่หนีได้คํามาไม่มีไม่ซ้าเนี่ยล่ะฉะนั้นน่ะอีไม่ทุบกันซ้าเมียฉะนั้นน่ะอีไม่ทุบกันไม่ซ้าเมียเอ้ยอสังกัดหลุตีได้ครับเลยจรุตะบีมาตะละละก็ดอกไม่ตีบ่ปุ๊ยครับเลยลูกนี่เนาะทีนัดเดียวเพียงอเต้ป้ายครับเปล่าไม่เสียตรุก็เลยอาวงาวนี่เนาะตีไล่หนีได้บ่สิว่าแหละทําไมงั้นคําพี่อเต้คําพี่แล้วดอกชูไล่จ๋าเลยลูกนะตะมีลาลาเดียวด้วยไปสิตรุไล่ดาบ่ครับไล่ไล่เนี่ยซ้าจริงก็จ่อตัวได้ครับตีว่าแล
Yo lo, juga di lo biar ni lekang jah. Biar nanti mau ulah, jemari mau ulah lo. Biar lo biar nanti jemari mau hari lo tiada jam apa biar. Hou, tiada jam hou. Biar ya balik lo le mah. Eh nanti mah jauh ni hari asal tu nanti kuat masih. Kalau biar biar. Kalau beri jauh jauh ye kau ni mah di nanti jemari ni biar. Jelas lo mau biar ni jalan mesti bau biar. Nanti ni macam pisang lagi jalan no. Pisang mah wah di mah ngan ni lah, biar no. Nah ni lah soal Inggris di sahut-sahut ni boleh dua kumpul neh, juga kan, no? Nabi Muhammad Ali, kumpul lagi ni ada ingat sahut kita, kita ni apa kita ni ada. Di dalam warna yang hari, takkan nama ni ni, abis itu nanti miri ni, nanti lawjui ni, kalau abis itu, elus lor, di mana dia dia ya boleh dalam lu dia tu, neh juga ni tak sih lah, biar no? Hubar lor, takkan ngaya ni. Eh lor, beri dia lu ni, tuan cuma ni bawa lu biar no, tuan cuma ni cara. Kau lembu, jauh macam itu. Dari apa? Bagaimana dari hari mangku mesti bau dia. Juga lah, ada di luar juga. Juga lah, mah bodoh pada hari itu. Ngat ni jalan, ngat dia. Tu dah bi mah, mesti dong lom ngat ngat dia lom ni kaca. Oh, kau nak jual lagi luci? Kau lah ilam, kau lah ilam. Lu kau mesti jenuh. Kau ni kau nak nak jual jenuh nak jenuh. Hari biasa ni, ada kan dia ngat dia. Eh lom siapa ni? Ya di tengah. Muhammad kan ni bila buat bila lari kerja lah. Minta kau muka ni lu piye sekarang nak tahu piye ni minta kau ni buka tahu mah. Jangan aku buka tahu mah. Eh ni jangan yau ini piye ni kan cawu ni si bila lari mah. Minta piye siapa ni jam lu. Lu ni ada cawu ni si bila lari mah. Nuari bila mui taru lelak mesti buka dah. Piau ni ada bila bolu lelak mesti cawu ni si lah. Tiada ada dah wah. Nuari piye tu lah piau ngamal si mehabe. Kurang biaya dia cawan di lara sura, pernah mian biaya ni thali niar ura, tu si nak bukan, mesti nak ni, tu lara biaya ingat ni, tu ni nongan ni, oh no, elu sura, eli jannah guda tu aja ni jalan, di muslim ni ha, jannah guda tu aja ni lu bulu, di jawa tu aja lah, ro, tu beri kah, tu ni nong lu sura, kau tu aja ni nong taji ni lu, lebay ni taji, tu lu lebi. Gugugugu, biar kena ya. Paulo biar kena tu, hubah baru agak na, dia cari, kalau ayam. Elu sura lewat, lau di dek awak ni hari jam elu sura, di mana hari lau do? Siapa? Eh, kawan apa? Biar no. Terus ye, lini dek awak ni mahu lau lini mana orang dah elu sura biar nyaro orang dah elu di web siapa? Biar no. Biar le, jual ni le, biar tu ni, jis itu sahle, si elu di web siapa? Terus go terus mana mahu biar? Tekan dek awak ni mahu di dek awak ni hari sura lewat. Eh, lau tahu ni mana kajar orang di lau hari ni dia jasa nak bobi, eh tu pilih dia. Eh, dulu hua u nenek lima mesojor lah, dulu ngan ni lu mesojor. Jodoh nyampe mah, kalau sana jauh ni ambil jalan sih, ah kau lu tak kuat, ram yuli dok dulu, mana jalan lu gusar lagi mana, mana jalan sana, kau no mana jalan, eh tu pilih dia. Kalau sana ni dia cinta dia jauh jalan sih, mah kau mah lu tin dia. Tahun ni mah ni ni dek, kalau saya jauh ni, nyampe gua biasa jalan lah. Biar cuma ni ini, kalau dia biasa tak mesti lah. Tapi kalau saya jauh biasa jalan ni lah, jadi dua jam. Kau pun bongsi lah, kalau saya jauh biasa ni. Nanti jangan jalan, kalau saya jauh biasa ni, biasa lah, aku mai boleh. Kau ni kalau saya jauh biasa ni lah, biasa aku biasa cium. Mana jauh dek aja, kalau saya jauh sama lah tu. Ah, ini lagi dua jam. Mana jauh kalau saya jauh biasa cium dia. Tuh jalan aja, gua ini je, apa apa mesti ni lah, jalan, jalan. Kau pun lu tiang lah boleh. Eh lu bawa ni, biar jodoh lewe. Si dia usah ngan ni dah suruh. Nabi mana si dia usah risi suruh. Nak kau ni lu tiang lah biar. Tengeloh nanti dia membuat aku. Biar mana dia membuat aku. Apa ya dia membuat aku. Tukar dia ni, elah jodoh dia biar kita. Tukar meminta dia dah. Kuna biar dia lau ni kum buat aku. Buat aku tu, eh lanyau membuat aku lu biar. Eh lanyau buat aku buat aku. Ria dia buat aku. Ria dia buat aku dia jodoh dia di lau. Jodoh cak begini, wow ya jodoh. Hari dia buat apa tu? Hari alanya untuk apa tu?
มันจะย่าอะไรเนี่ยเจ้าเมียมชิดเดียร์ลี่วงาบาดีลาชิเนี่ยเขาจะบูดาบาดาลี่วงไม่เบี้ยวละเบี้ยวละเบี้ยวเลยงาลู่ได้ย่าเลยย่าไปมาลู่เลยไอ้งาบาดีลาจะลู่เลี้ยอยู่ท่าลู่วงเบี้ยวอย่าจู่ๆเด็กเป็นไซม์มาสว่าเราเด็กเป็นเลี้ยวเลยเลี้ยเดียร์ลาชิเนี่ยเด็กเป็นเลี้ยวมีจีเลี้ยวข้าเนี่ยบ้าพ่อปีตกาลาไซเลยมาสว่าเราแกตัวยีเต้าเชี่ยไม่เปล่าที่เด็กเปล่าที่เด็กเปล่าเลยได้ชิเลยก่อนตัวยีเลยเต้
ลูกอ่ะนี่ไปตุกูอ่ะมั้ยเปียตุ้ยซาเยยได้อ่ะมั้ยอะกูเจอรู้อ่ะป้าพ่อไปเมียจี้ได้อ่ะแท้ทายดิตะเป็นตุ๊บาดูจี้ล่ะป่ะมล่ะเปียเยซาเตยต้อมมาบ่เนาะครับเยอะตามซาหยังแล้วเว้ยเมียวเป่งมาเว้ยหุบเนาะดิแท้ๆมาโบโลมัวโลลูกอ่ะกูบีไหนเนี่ยไม่เป็นตุ๋ไหนเนี่ยน่ะดามาบ่ฮู้ดาสุดอ้ออะนี่โบมัวดาตุคันหะบีกะล่ะเตยมาเว้ยบ่จุโดดิงาวะดิล่ะเลยพะไปแกอริยะเตยอ่ะอะซะซุงเลกะดิกะเ
ตะเคียนเนี่ยยาจ๋าเลยบานาติบาดาอุยระมณีอะดีนาดานาอุยระมณีเนี่ยอริยะแม้กินอสะซုံးลีกะลีกะลีไอ้ลีกะลีกะลีไปก็จุดละแซ่บไม่ได้ดีลีกะลีกะแซ่บไม่ได้เว้ยเนี่ยเบ้ด้วยเบ้บี้ตัดเอาตัวละเชียดีล้านเนาะกว่าโตไม่ตั้วจินเนาะว่าอูสุบิ๊ดละยกหนังชุเลยลั่นตั้วมาเลยสุบิ๊ดละหอบเนาะถ้าเลยวนเลยโตชุเว้ยดาวมุเลยโตไปดากานาลูนานาดิเว้ยโตลุบมาเลย แกเอ๊ะดิโลเลิกเด้อเปียงาเติมยเราได้ฉินได้มั้ยตูเมียบิสิลุอยู่มั้ยแต่งาลุเป้มั้ยถ้าตูเปี่ยวเกี่ยวบ่างาตูเมียเอ้ไอ้ถองตาเมียแลม้าจินเนาะม้ามั้ยงาเย็ดเตยสาดิแลตอกจินเนาะตอกมั้ยだใบ้ติจันจะลุเชงาดงละบะลุเลยปี้ยอลุจ่าดาเปียลุจ่าดาสุรุดาดีตีละโหบ่ปวาฮู้ลุสุรุดาดีตีละสุรุดาเปิงเลียนุนุเนเนเลยตูดีได้ได้ทาราลุไม่อยากปวาบ่าเนว่าตามะบะดาเดบ่าวมั้ยซอไว้เนาะจ่อเปียวเลยเนาะ ตมะปะนะ4เจ็ดตมะปะนะ4เจ็ดเนี่ยบัวมาอ่าจุเปียเอาตึกฉีดตัวไอ้เค้าก็เปียมาตัวเราไปดีครับเปียวเราเปียวเปียทุ่งตัวมาสาเปียเออเปียวมั้ยเนี่ยตมะปะนะเนี่ยบัวมาเออล่ะนี่เค้าเนี่ยรู้สิทธิ์แท้มาทาไปทาจะบ่เนาะหาตมะปะนะเนี่ยบัวมาตมะปะนะตัวแลทุซันนี่แลหมูดีตีละไม่ผิดเหยพอดีตีละเป็ดตาฤทธิ์ผิดนี่เหยไม่ผิดอ่ะเข้าผิดเปีย တကယ်လို့ပြက်တာတွေမဖြစ်ဘဲနဲ့နေလို့ရှိရင်အဲ့ဒီကပြက်တာတွေမဖြစ်အောင်ပဲဆက်နေရတယ်တကယ်လို့ဒီတီလာမရှိသေးဘူးလို့ဆိုလို့ရှိရင်ရှိလာအောင်လုပ်ရမယ်ဒီတီလာရှိနေပြီဆိုရင်စတဲ့တဘို့တိုးပြီးရှိအောင်လုပ်ရအားထုတ်ဒါကြောင့်လို့လုံးလာထားတာလုံးလာထားချက်ဒါလုံးအောင်ပါဗျအဲ့ဒါလုံးတာဟာဒီတီလာကိုကျွတ်တော့ပံ့ပိုးတာဒီတီလာလေးကြီးလာအောင်ပံ့ပိုးတာကြီးလာလိမ့်မယ်အဲ့လိုဆိုရင
ตริวิธานสระกายเวทนาสิทธิ์สิทธิธรรมกานุปัตตนาตริวิธานเวทนานุปัตตนาสิทธิธรรมานุปัตตนาสระตริวิธานเลี้ยวชื่อเลี้ยวชื่อเมื่อกายะเวทนาเวสิทธิเวธรรมชื่อเพ่ตะเกยก็บาโกตริทาไคนาเลยหลุสุรุจิเยอภิธาเนี่ยโธมนัตตาหลุสุรุสิทธิ์โซผิดตาลีเนี่ยสิทธิ์สาผิดตาลีโกกายะมาผิดตาติเยกายะมาผ่อง เวทนาก็หนีไปแล้วสิทธิ์สุสิทธิ์สาก็เลยปอกปั้วลาตาติเยเวทนามาเรียนผ่องสิทธิ์กุสิทธิ์ตาหนียังก็หนีไปแล้วที่สิทธิ์สุสิทธิ์สาก็เลยกูแท้มาโคไปแล้ววินลาเลยสุเยไอ้สิทธิ์สุสิทธิ์สาเลยกูผ่องดาวหมดตะชะลงงานไก่งานหนีผิดแต่ธรรมานุปัตตนามาผิดเองสิทธิ์สุสิทธิ์สาเลยวินลาเองธรรมานุปัตตนามาเต็มมั้ยไอ้สิทธิ์สุสิทธิ์สาเปี่ยวๆไอ้สิทธิ์สุสิทธิ์สาก็เลยก็บ่รู้ผ่องออกแล้วสิตุจี้ล่ะ ตู่เผาะเปลี่ยนๆมาเปลี่ยนเลยสิตัวจี้ล่ะมาจี้ล่ะเองมาเปลี่ยนเลยสิไอ้สิทธิ์สุสิทธิ์สาวมันไหนเนาะเว้ยผิดพี่รอพอตัวก็หนีไปแล้วตีลาฤทธิ์ผิดเลยเนี่ยเตียฤทธิ์โหผิดเลยเนี่ยเตียฤทธิ์โหผิดท้วนหลอกตัวนี่ลุเลยเนี่ยพอดิรู้สึกเตียไม่ใช่แต่ตู่ผิดมาพอเตียเป็ดแต่ตู่ผิดมาพอไอ้อะไรโหไม่ทิ้งเห็นเตียเป็ดมาผิดแต่ด้วยไอ้อะไรโหทิ้งแค่ไอ้โหบาผิดเลยสิเนาะทีตริวิธานเลบาปွားมา
say so and say Sapsi the Lama Pibula di Bibala Pi, eh? No doubt. Loco drop. Wah. Dave Talibe. Hello, go ye with an arigo, Kanzaja, the Abbey, a little call it awa, Beno, Kanzaja, the Sule Dawade, Sule Hari Bialabro, Kanzania, near Gone Hari, Kanzania, near. Any Kanzaja, the Kugu, I live, say so few Paula Tate. Say Sapsi, you live a Boa Tate.
ไอ้ไอ้โซเลไอ้สาลิซาปွားละเอ้ไม่มีมีไปโดยเมนตอๆไอ้โซเลไอ้สาหนုပ်เป็ดหนုပ်เป็ดอล้วยเล้ปอปอกขาสาลิสิดาไอ้โซเตซาเอ้ไอ้ดิโลမျိုးเนี่ยตะดิปะทานปွားลุสิเยตีละลงบิปอตีตีละโอเพชี้เบ้เนี่ยบิปอนอกตะคันดาเวลาละซันเนี่ยปွားมั้ยตีตีละกูซันเนี่ยญาหลาออกเนาะอะซันสุราบาโลโลเมลุสิโมบอปะนาซันโหบุ ဘာလို့လို့လို့တိုင်းဘာစိတ်ကူးစိတ်ကူးစိတ်ကူးတိုင်းဟာဇန်ရှိတယ်။အဲခင်ဗျားတို့အလုပ်တွေလုပ်နေတယ်ဆိုရင်အဲ့ဒီအလုပ်လုပ်တာဇန်နဲ့လုပ်လုပ်တာပဲ။အာဈေးတွေကဈေးအောင်းင်းနဲ့ဇန်တွေပွားနေတာပဲ။အာစားစရာတောက်စရာရောင်းနဲ့လွယ်စားစရာတောက်စရာရောင်းင်းနဲ့ပဲဇန်တွေပွားနေတယ်။စိတ်တွေပြောလဲလွယ်စားရင်းပြောရင်းနဲ့ပဲဇန်တွေပွားနေတယ်။ဇန်ပွားတယ်ဆိုတာဘာလို့လဲ။ဇန်ဆိုတာ
ก็ลุลุอะไรมาเปียวอะไรบ่กูลุลุอะไรมาเปียวอะไรปีติกูลุลุอะไรมาฉันอะไรก็ทุกข์กูลุลุอะไรมาเสียเวียนไปแล้วนี่อะไรก็อีกแค่ไหนกูลุลุอะไรบ่มาเสียยาวตัวอะไรก็วิเดกูลุลุอะไรบ่มายาวนี่เด็กสิกันนี่ไปแล้วไอ้มาเจ้าซาไปแล้วจีนี่อะไรก็วิสาระก็ถ้าลุเรื่องลุดาวเว้ยเบลุลุเด็ดดูไปเว้ย ไอ้เราบอกมาสิบ่าวเลยเราอะไรไอ้เราบอกมาเจ้าสามีเอาเลยสิเว้นเอาเลยเราอะไรไอ้เราบอกมาพี่เอาเลยเราอะไรไอ้เราบอกมาข้างซ้ายเอาเลยเราอะไรก็รู้นี่จ้าเว้ยซาลูได้มาชีเร่โคเรลูจิมาเลชีเร่ตาเดลูจิมาเลชีเร่เลนเนลูจิมาเลชีเร่พี่เอาไม่ใช่เนาะยูรู้พวกนี้ดิซาไม่ดีกูอย่าจูรู้ทำไมทำไมล่ะโมบ่าวยูรู้วิเนียเนี่ยสิเด้สิเด็กก็จูรู้อันนี้พี่เนาะ อายุบาลสันอายุบาลสันเนี่ยจุดูยาวอะไรลูกพี่ตัวสูงโมบอบยามยาสมาร์ตจุดูแค่บาลีโอ้ยโมบอบยามไม่เป็นเนาะจุดูเลยสามยาวูดพี่ตัวอายุแค่จุดูไม่กันนะจ้าโมบอบยามนั้นมาโมดาวเอ้ยยกุเจซาได้ยุบาลสันยุเมโอเจซาได้ดอกอายุบาลสันโอ้กามาโอเจซาได้ยังกามาสันอากูดูเจซาได้ยังอากูดูสันอ่ะจุดูพี่ว่าไงจ้าอุติยาบาลีอ่ะเออเอ็ดลูมิโอลูสุโรอากูน่ะดีลาโอจุดูอ่ะ บางผู้เรียนนี่เนี่ยสามวิญญาณนัดดีลาพี่เลยสมมติเนาะมันคู่รู้ชาวจีนทาราคู่ไม่ละคู่ไรบีอ่ะพับพี่ตัวเลยอ๋อนับตาผู้ชาวจีนมาอีสุยวันนั้นที่บ้านเราเรียนนี่เราเล่าทาร์ตายยังพับพี่ตัวเลยแต่ดูบอกมาคู่ใส่เดียนจีรันอ๋อตายยังพี่ด่าตัวหาดูชีเลยคู่ยังพี่ด่าเลยตัวหาดูชีเลยคู่เลยพี่ด่าเลยตัวหาดูชีเลย แต่ว่าจุดว่าดูบ่าวเดียนจุดว่าใส่กูเดียนไม่จีเอ็นจุดว่ามันตีอุมาเอียวรีได้เนี่ยสี่เนี่ยจุดว่าเรื่องเงี้ยว่าหูตัวดีตัวตัวเรื่อยๆแต่ยังใจลุลุลุยาวเลยเอียวรีได้ไม่ยาวไม่ยาวดอกเอียวรีได้เนี่ยสี่เลยถือเป็นงานเขาเนี่ยเอียวรีได้เนี่ยเว้ยมาหลายดีบุลุจุดว่าเบี้ยวละพ่อยาแต่เนี่ยปีนี้เลยสี่เลยเช่นตอนนี้เลยสี่เลยเขาเนาะเช่นตอนนี้สี่เนี่ยมั้งล่ะ เช่นตอนนี้อ่ะกูเขาไม่เอาผู้ใดที่เราเขาเนี่ยเช่นตอนมีสิมาดูพี่อาเป็นอะไรมาไม่ถูกพากันเอาเรียบเบลุนเนี่ยมาไม่ถูกเอ็ดลูกพ่อเปล่ากูเขาเนี่ยไม่ใช่หรอตู้มาเวียนซ้ายเนี่ยผู้หลุดลูกพ่อกูบ้านนี้บ้านเราเวียนมันนี่ลูกกูเขาเนี่ยเล่าบิดตัวไปเสร็จเอ็ดเดียวจุดอันนี้มันวิ่งเนี่ยเตรียมไปว่าจุดอันนี้เอ็ดลูกพ่อกูว่าเวียนมันนี่อันนี้พี่เราเวียนมันนี่เนี่ยแต่แกลุตั้งเลยมาพี่เดียว เออคู่เราเวลามันนี่อันนี้พี่เราเวลามันนี่มันเล่าแค่เนี่ยคู่อะไรบาปเสียเดียวเสกูจีอ่ะแกเราเสกูจีบูจามันบ่มีชีวิตอ่ะเนาะแต่แกเราตัวดูตีนี่ได้เราตีตลอดไปตีนี่มาบอกกูเสกมันตัวเออเราเสกูจีเนาะตีมาตีจาเลยเนี่ยตัวเวนซ่าเราจีงอ่ะเราตะคู่เรื่องเก่าตีมาเนี่ยงาคู่เราว่าบาปเสียเดียวดูมีอะไรดูคู่เราว่าเบลุจัดเดียร์แค่เรื่องเพื่อเดียร์ ดูไม่เอาเบลุตานุ่งเอาเบลุพี่เด็กก็งงสมบูรณ์กูตีเนี่ยมาจ้ะเอ้ยอะไรวะวิสาระเนี่ยเวนซาบะเปล่าที่เวนซาบะกูนึกว่าตีเนี่ยวิกว่าลูกพี่อ้อเนี่ยเอากูเวนซาบะพี่อ้อเนี่ยเนี่ยมันกลายเป็นแค่ฉันน่ะเนี่ยเอากูแต่ถ้าเลี้ยงอ่ะเวนซาอะไรเนี่ยฉันอะไรด่าฮาลูกพี่เด็กเสียที่เวนซาบะที่แท้เนี่ยมาโก้มาทั่วโลกเอากูเวนซาเนี่ยบะเวนซาบะบอกเนี่ยเอ้ยเราเนี่ยโคจรโคจรเนี่ยอ่ะพี่เด็กกูเวนซาบะมีอ
ဒီလိုစောက်တည်ထားတဲ့အပင်ဟာအကြီးဖြစ်လာတာ။အပွင့်နေလဲပွင့်လာတာပါဗျာ။
ดีดีเลยดีละมาเปียดีดีละเป็นญาเนาะดีดีละเป็นญาดีละโกกว่าเนี่ยพี่รอซอดดิโอซอดดิไล่ตาใส่ยงใส่ไล่ตาบ่ฮู้ปั่นโบ่ล่ะเนี่ยปั่นโบ่ล่ะซะรอดีปั่นโบ่จักดิจังตุจี้ล่ะจี้ล่ะดีดีละเป็นญาป่วนล่ะดีละมาเปโลป่วนบ่าดิป่วนล่ะบ่รู้เลยคนโลผิดแต่ตัดโลผิดแต่อเป็ดนาสาโกโกต้วยจี้บูตะลอกกะหนีพี่รอเสร็จไปซะล่ะต้วยบ่จี้บูตาดิที่ฮ้อติเนี่ย อ่าฮู้รู้แล้วผิดไหนเนี่ยดีรู้แล้วผิดไหนเนี่ยชารู้แล้วผิดไหนเนี่ยเนี่ยอ๋อตูบ่เวณนิวาตานุตติญาณยะเดะลูกขอเด้เปียจ้ะมาไอ้ดิรู้ผิดตาอ๋อตูตูเมียเปียวโลตีดาแล้วหมอบูตูนโกอ่ะตีบูโลตีดาแล้วหมอบูอะคูตีเดหาเนี่ยนี่เสร็จพี่รอผิดไหนจีรีเนี่ยตูตีตัวล่ะซะรอโคโลผิดตาดิเนี่ยอเป็ดนาสาดิโกกุเนี่ยเส้นเนี่ยเส้นที่ตูตีตัวไปแล้วซะรอไอ้หลูตีดากูบ่ตีดาลูกขอเลยแล้วซะ ปุบเปนิวาตานุตติญาณนั่นตะลุขอเลยเปียอภิญญ์บ่เปียถ้าอภิญญ์ลุขอเลยอภิญญ์สระอภิญญาณญาณสระตีดาอภิสระอโปโมตีดาบ่เปียสรุปแล้วเปียตันจาสุตันจาตุ้ยตุ้ยบูราเล่าเนี่ยตีดาบ่ฮู้บ่กูตุ้ยเนี่ยตีดาเล่าบ่กะฮู้กูจาบูราเล่าเนี่ยตีดาบ่กะฮู้บาเนี่ยตีดาตุ้ยบะซะตุ้ยตีดาแหละอะยาผิดไหนจีริโกกูชอบบีซั่วบีตีดาบ่เปีย เดี๋ยวลูกตีก็ได้จบย้อมมาคุณก็ได้ตีได้ไม่เบาคุณก็ได้เล่นกูว่าคุณก็ได้ลงงานนี่ได้มาเดี๋ยวลูกตีได้ไม่ยากอยู่เลยเสียแต่ดีเอ็ดลูกไปเด็กขาดเลยเสียไว้ดีเจ้าหนี้กูน้องเนี่ยเดี๋ยวลูกตีได้บ่เจ้าเสียดีเจ้าตาดีเจ้าหนี้น้องเนี่ยตีได้บ่เบลูเตี้ยมาเบลูเพื่อเดี๋ยวเบลูเตี้ยมาตู้เสียดีเปล่าเลยน้องเอ็ดดูบาดเจ็บมาบ้างบาดอะไรไม่ตู้ตีเนี่ยตู้ตีตู้อาจจะทุกข์เข้าไปตีตัวเอ็ดลูกตีตัวอ
When I got to deal. Edel let deal, Babylon to do, count a lap for that. Eh, call up, she did a gong ha, Pelu nitale. Talu, she did a gong ha, Pelu nitale, Lulum lala, Lulum laula. Do what the girl go, baby, bim, bim, the carim yenora. Elo a gong in yenet, nyan jar of bad yellow coin on Deva Sakunyan with your. Eh, Deva Sakunya, a good job, your hale, but dear little bomb in the carol lungani, the Malacan, Deva Sakunya, Poki Chapuare, to Lubiom. A cool ever. Tachin Shangina, Deva Sakunya Paulari. Tachin Shangina, Nebido. What we knew about the Nodrinya Paulai, a bayon the Babola. Tilo bayon the Bale Pauke, oh. So we hold out you, Wama, no. Hold out, take my barn in Jala. Hold out here. Why in the yard? All of them are loony, loot needed, Harry, and Mahode Harry. Loony, loot needed, Yari, Mapuane. Loony, loot needed, Yari, wireless, all in a bureau that I wallow shit at him, do you not know? Yare, Luali. Hold out, you baba. A good old daddy, Wale Kajan, hot to get a sim and deyahoo. To delight. Delato, deyam yesi, do baulari, Seko Udabadi. Yana Udabadi, Binya Udabadi, Alogo, deyar linen, Karatu Paula. The islands of Navadilla, the island, Paula. Paula, oh, Navadilla, do you do ya? The Chino and Navadilla, do you recommend to Yala? A good job of Navadilla, go to Korea, and if you're a threat of it all, quite lum yaro. Guess Yamaru, Jombiare. Jombia dad, Navy Lutero, a Jombia dad, I'll go. Siaman and quiet to blame. Siama, Jombia dad can no, I die, Jam, she say. Jombia daddy, how you do, you're going to try you like it, Siaman, no lum yaro. Jombia dada, go here, Dari. Who ever Navadilla go here, Dari, Edinia Bob here now, Jaro. Edo Babylon, Dama Dati, to Amango Miene to Pietari. Dama Dingaba, Mango Dure to Pietari. Oh, Erika Maria Pietaria. Dido, Balo Ria Pieta, Didia Balo Ria Pietamola. Didia Mabuaye, Diria Pietalu, Balo, Lobu, Chiajao, but have any tiny little Pulu to the Lavoya, no. But here, who yada. Hey, ดอกเค้าเนี่ยรู้ตัดไหนตะเหมียทีเตียสุราโกไอ้ทีนี้เตียบ่ยะหนีไปแล้วบ่ไปโอดาสุราเนาะเลยไปจ้ะเตียสุราหาดูตีละเปียวล่ะหาตีละดอกอี้เจตีละอีไม่รู้เนี่ยมันโกบ้าตีละสวยเมตตาฤาฤาเลยป้าละทีเสวาตีละสวยดีละเดียวเดียวป้าละทีหลุเปียวจักตัวเปียไม่รู้ป้าเด้อเสวาตีละฤาโกบ้าตีละชิบ้าตีละดอกไม่รู้ป้าเนี่ยโอ้โหเนาะตีละหมอดาฤาก้าละคนฤาดอกมาป้าเด้อโอ้เปียชิบ้าตีละชอกจีอ่ะมั้ยสุราถ้าบ่เอ้ยดอกไม่รู้ป้
ပြီးတော့အနေသာကောင်းလာစီမှာထိတာထိုင်သာကောင်းလာစီမှာဖြစ်တဲ့အတွက်
ทีงาบาดีลาเลียเตยาทีงาบาดีลาเลียเตยาโกเตยาเป็นนิสัยไล่ไปแม้จุดว่าเตยาเป็นโกบาเนี่ยมามาอยู่สู่ได้คาจะใส่ตีบ่เปียเนาะครับเจ้ามาบอกเลยตุตาโกโลกะนี่ปยุกลาได้คาจะอีจีเนี่ยบาเว้โลกะนี่ปยุกลาได้คาจะเมโหมาฉันมาตั้วไปแล้วใส่ซะบาใส่โดยเจ้าผู่ตีเป็นใส่เลยจะสู่เป็นใส่เลยตัวใส่ดาบ่เปียเจ้าผู่เป็นแล้วตะเป็นมันไม่ชิว เจ้าสุเวียเลยทุกคนมาบอกรู้เปล่าจะว่าซะเป็นนี่ว่าพี่มาแล้วเนี่ยเมียจี้บ่าวผ่าวบีแท้ทากันแล้วโหแหละมาเปล่าเลยครับจุ๊กเอ้ยไอ้ตะกาไม่รู้ไม่อยากติเป็นใส่เมียจี้บ่าวผ่าวแท้จุ๊กก็เลยตะแกเมียจี้บ่าวผ่าวบีแท้ตะมาหลอกตัดตาครับติเป็นใส่สุลิ้นเนาะที่เจ้ามาติเป็นนี่ใส่ครับที่เจ้าอ่ะติบ่าวเป็นนี่เนี่ยอดุรุใส่ได้ตัวเนี่ยติบ่าวที่แม่ยาวนี่โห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 
Well, maybe Baba will do a little tear, Abia. No. If I mean, but then I can't have a little dog bleeding. She was a lot of your jibber. But near to her, you do labia in the way that. Can't have a dear dog sheet. The only time dog sheet. A well and I will love you. Problem chow yard, did you know? Hallo, throw out a whole lot of wallo. You do gonna have a love with you, no, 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 no. So, look at him, you see, Baba, we take a look at all. Does it or no? We don't know, ye long be needed, you are a movie, I am a ye long be there. You belong to my other movie, ye long be there. Over a wabbling little, you do say about a Baba. Who do you go to the religion or there? You see, Baba, we take a look. To get on, no, holding a body law, no, as you will, you see, Baba, we take a dead, they beside Nikam, you know. จุดอันนี้พี่รอเลสเอาญาบ่รอเอ๊ะมาจุดโหลจ๋าบ่รอเอ๊ะมาจุดโหลบ่มาดิติเป็นไสดาตะแกมีจี้บ่พอกแท้ดาเว้ยมาจุดโหลยาสิมาเตยเป็นนี่บ่เป็นนี่สิบ่าเด้เตยเอามาไสดาบ่ดูบ่าดูบ่าวเด้หาอันนี้พี่รอจ๋าบี้ตีนี่ดาดิคู่ซานี่จ๋าครับอะคู่จ๋ามามะลีเตยฉันนี่บ่าดิไสจ๋าดาบ่ารู้สึกจุดจ๋าบ่ดาเนาะเอาเปียมาอะคู่ที่ดองกองกาไสจ๋าได้บ่บ่สิเด้อตรุอ่ะโมเนี่ยแหละมะดาสรอก ขาเรดิเป็นเนี่ยเสียนนี่ล่ะเว้ยเปียสิเปียไล่กูไปตัวบ่ตัวบ่ไปเสียนเนี่ยสรเอ้อจุดโตตั้งปีอ่ะตะแกปิ้วสุสุยูยาบ่ตัดหูเปียจุดโตเนี่ยอะยีตัดเดหัวยูเรียโหลบ่รู้จ้ะรอบ่รู้ขึ้นน่ะล่ะบ่รู้ขึ้นน่ะล่ะตะหลอกเตี้ยๆนี่ตะหลอกจี้ๆๆโหลขึ้นน่ะล่ะตะหลอกคาๆๆนี่ตะหลอกโชโจลิขึ้นน่ะล่ะอกุ้งซุบ่รู้ตรุอ่ะช่องโหลตรุผ่านดีตะโหลกูติเป็นนี่เพิ่นผิดนี่ตรุปิ้วสุตัดตาหูม
ดุริยาอริยะเตยก็ดิงาวะติละบ่ฮู้ตีเดเมเนเตยตัตติยาอริยะตะกระอนาคามิแม่เยเตยอริยะอนาคามิแม่อริยะเยเตยก็တော့งาวะติละเตยบ่ฮู้ตีเดเมเนเตยอะระดะแม่เยเตยก็เลยเวดิงาวะติละเตยบ่ฮู้อเมนจบผิดเตยตีละบ่เปียแต่ติละเนี่ยก็เลยงาวะติละเลยตีละตีเดเมเนตีละตะคูชีตีเดเมเนตีละตะคูตีเดเวนอกถ้าเมเนตีละสอบทั้งจะต้องกูชีเตยเลยบ่เปียอริยะแม่อโซยานาผิด ที่ยอมบ่เปียเอลุซอรอสาสงผิดเตอริยะตอดาปัตติอริยะลุโซเรอริยะผิดออกก็แล้วเพียงดีทีละเลงาบทีละเลกูจุตุจ้วงဝင်บีดาหอกเงินมวยฉันบ่าวลุเปียวอ่ะละอ๋อกูจุตุเนี่ยจ้วงဝင်บีดาผิดเตดีงาบทีละเลกูปั่นโบจาบ่าครับผมเนาะคุณน่ะหลุตัมมปะทานนี่เนี่ยปั่นโบจาบ่าตะดิปะทานเนี่ยปั่นโบจาบ่าตะลွယ်ฤดิกูตัมมปะทานก็บ่ปั่นโบบ่าเนี่ย တလွဲတွေကိုတတိပဌာန်ကဘာပံဘိုးပါနဲ့ဟောဒီသီလကိုပံဘိုးပါဓမ္မပဌာန်နဲ့ပံဘိုးပါတတိပဌာန်နဲ့ပံဘိုးပါဇာနေကိုလည်းပဲတလွဲတွေကိုဇာနေနဲ့မပံဘိုးပါနဲ့ဇာကဟောဒီသီလနဲ့သီလကိုပံဘိုးပါပါကျုပ်တို့ဒီသီလကိုဇာနေအပြင်တခါမှမဝင်စားဘူးလို့ကိုပြောရတော့ရှိတယ်တခြားတွေတခြားတွေတော့ဝင်စားပါတယ်ဝင်စားကြပါတယ်အဲ့လိုဖြစ်တဲ့အတွက်တကယ်လို့ပံဘိုးလိုက်ရင်ဟောဒီအပင်ကလေးဟာဟုံး
ဒီကနေ့ကျွန်တော်တို့ဘုန်းကြီးတွေတစ်ဆက်မှပြောဘူးဟုတ်တာလေတိတ်မပွားနဲ့ကြားလေဆိုရင်ဝါသားတွေအထိမ့်မှဖြစ်နေတုံးချိန်လောက်ဒါတို့ခေါ်ပြကြဗျာသာဓုသာဓုသာဓုအေးကျုပ်ကတိတ်စီတိတ်စီနိုင်နေဟောတာ